গইত্তো যদ্দে এডে বেয়াগ্গিন যদ্দে আদায় অর নে ন অর ন জানো। কিন্তু ঘরত বই বইয়েরে যদি হজর সওয়াব হামাইতো মনে হয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, من نظر إلى أبويه أو أحدهما نظرة رحمة। আল্লাহর পয়গাম্বরে বয়ান ফরমার, যারা নিজর মা বাপ দুনুজন অথবা একজনর মিক্কা রহমতর দৃষ্টি দিয়েরে চাইবো, রহমতর দৃষ্টি দি চাইবো। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ওই মা বাফর মিক্কা রহমতর দৃষ্টি দি চঅনর সাথে সাথে আমলনামার মইধ্যে কবুল অইয়্যে দে হজর সওয়াব আল্লায় দান গরিবো, সুবহানাল্লাহ। ও যুবক ভাই, এইল্লা মা বাফ যারার ঘরর মইধ্যে আছে, বড় নিয়ামত আছে মনে গরো গই। মা বাফর খেদমত গরিয়েরে জন্নত হামাইবার চেষ্টা গরো গই। বাফরে জুতাইন ঠেঙত দিয়ে দঅ গই। মার এক্কান হঅর ধুই দঅ গই। সহজে মায়ে গইত্তো ন দিবো, তুঁই যেত্তে মার হঅরগান ধুই দিবা। মায়ে হইবো দে, "অ ফুত, তোত্তু কিয়ল্লা আঁর হঅর ধোয়া ফরের, থকগই বাদ দে।" না, না মা, আঁই যদি অনর হঅর ধুই দি, তামাম দুনিয়ায়ে আঁর হঅর ধুইবাল্লাই ফাগল অই যাইবো। সুবহানাল্লাহ। আম্মাজান, আঁই যদি অনর ঠেং চিবি দি দই, মাত্তুন মাথা হঁরার, ঢাহদি বইয়েরে, এগজে 24 ঘন্টাত 18 ঘন্টা মোবাইল কা চিবে সবাই, শুধু ডেইলি 5-7 মিনিট, 10 মিনিট, সপ্তায় একদিন অইলেও, মাসে একদিন অইলেও, মার ঢাহদি বইয়েরে মার মাথা এক্কা গরি চিবি দঅ, মার মাথার মইধ্যে এক্কা গরি তেল দিয়ে দঅ, মাত্তুন এক্কা ফুছার লঅ না, মনত্তু হনো শরীলত বেথা লাগের নে, ঠেং হঁরার না, এক্কা চিবি দিয়ুম। চিবি চিবিয়েরে জীবনর সমস্ত মুশকিলাত আসান গরিবল্লাই মাত্তুন দোয়া চাই ফেলো। মায়ে যেত্তে আল্লাহর হাঁছে দোয়া গরি দিবো, আল্লাহর পয়গাম্বরে ফরমাদ্দে, মা বাফে যদি ফোয়াল্লাই দোয়া গরে, মাঝখানে হনো পার্টিশন ন থাহে, সাথে সাথে আল্লায় দোয়ারে কবুল গরে। সুবহানাল্লাহ। সাথে সাথে আল্লায় দোয়ারে কবুল গরে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন এই শরীর ইয়ানর মইধ্যে যেদিগ্গিন অঙ্গ দান গরিয়্যে, ইন যে জিনিস যিয়ানল্লাই ব্যবহার গইত্তো হইয়্যে। চোখ দিয়ে দে কিয়ল্লাই চাই চাই কোরআন শরীফ ফরো, চোখ দিয়ে দে কিয়ল্লাই, চোখুন দিয়েরে রহমতর দৃষ্টি দি মা বাফরে চঅ, ইয়ান অইয়্যে দে চোখর আমানত রক্ষা গরন। তার বিপরীত যদি গরগি দই খিয়ানত, তার বিপরীত গইল্লে খিয়ানত। জবানদি হতা বাইর গরের আল্লায়। হতা জিব্বায় হঅদ্দে নাকি জিব্বার মাধ্যমে আল্লায় হঅদ্দে? হ্যাঁ? বেগ্গুনত্তুন ইয়ান বিশ্বাস নাই আল্লাহ। ও হতা জিব্বায় হয় দে নাকি জিব্বার মাধ্যমে আল্লায় হয় দে? তার প্রমাণ কি? হনো উগ্গা মানুষ মারা গিয়ে দে ইবাত্তু জিব্বা আনলে ফোর গাঁডত বাগিয়ে আছে, শব্দ হওয়া বাইর অইবো। গাছে আম দে দে নাকি গাছর মাধ্যমে আল্লায় দে দে? این سبب‌ها در نظرها پرده هست، این سبب‌ها در نظرها پرده هست، در حقیقت مالک هر شیء خداست، در حقیقت مالک هر شیء خداست. این امانت چند روزه نزد ماست، در حقیقت فاعل هر شیء خداست. হাট্টল গাছে হাট্টল দে দে নাকি হাট্টল গাছর মাধ্যমে আল্লায় দে দে? আম গাছে আম দে দে নাকি আম গাছর মাধ্যমে আল্লায় দে দে? আল্লায় দে দে। তার প্রমাণ কি? আম গাছ ইবা মিলত লই যাইয়েরে ফাড়ি ফেলাইয়্যো দে উগ্গা আমও দেহা ন যায়। হাট্টল গাছ ইবা ছিঁড়ি ফেলাইয়্যো দে, এডে হাট্টল উগ্গা দেহা ন যায়। তইলে বুঝা যার দে গাছে দেদ্দে নয়, গাছর মাধ্যমে হনে দেদ্দে? এই আঁরা তো কাফেরর মাঝে পার্থক্য ইয়ান। কাফেরর জাতুন বেগ্গুন বেকুফর জাত। উনে হয় দে গাছে দেদ্দে। গাছর নানা ইয়ে দিত ফারিবো না? ফোয়া উগ্গা বাফে বলে ফোয়া উগ্গারে লইয়েরে বিয়েরত বেড়াইতে গিয়ে। বিয়েরত ঘর ধর এডে মিরফারা আর ইয়ে। ডঁর কোঠা ঘর। এডে ঘটনাক্রমে এদিন ইতারা ঘরর মইধ্যে বিয়াইন বাদে আর মরত ফোয়া কিয়া নি? হাম বাদ দিয়া ন ফারে, বিয়ে সাম মাইনে ফারে। তো গরিবো কি? ভিতরত্তু তা বিয়াইয়ে হঅর, বিয়াইনে, অ বিয়াই! আঁর ফুতরারে তো লইয়েরে মসইদত যাই নমাজ দোয়া ফরো গনি, এতন আঁই ভাত রেডি গরি। ইতারা বাপ ফুত দুনোজন মসইদত আইস্যে, এতনে ইতারা এডে সুন্দর গরি বারান্দাত দস্তরখানা ভাত টাত রেডি গরি। তরহারি যে ন বাড়ে, রাতিকে ইতারা তো আইতে দেরি অইলে ঠান্ডা অই গেলে বন্যায় ন অইবো, তো তরহারি ন বাড়ে। তো তরহারি কেন গরে বিয়াইনে তরহারি বারিয়েরে ওই ফর্দার ফিছদি গরি এনগরি নেলাই দে। বিয়াইয়ে কেনগরি ইয়া লইয়েরে আনিয়েরে খায়। ফোয়ায় কিন্তু খিয়াল গরের ইয়ান। ফর্দার ভিতরদি আইয়ের দে। আইবার সতি ফোয়ায় বাফরে হঅর, আব্বু, তুঁই সৌদি আরব হ বছর আছিলা? 27 বছর। তো কেনগরি গিয়ো দে? আঁর মুড়ির নান এক্কান ফর্দা আনি ন ফারো? উডা আল্লাহ দিলে এত্ত দামি ফর্দা নাই না আরো। তোর মুড়ি ফর্দা নাই না, 170 টিঁয়া দি ফদুয়া তৈয়ারি এত ফাইবা। আঁই এন্নি দে আল্লাহ দিলে উডা ডুবাইত্তু, তুই হস কি? হদ্দে না, না, আঁরো ইন যদি এত দামি অইয়্যে দে, আঁর বিয়াইর মুড়ি ইনত্তু বারা যদি বেশ দামি অইয়্যে দে, আঁর মুড়ি ফর্দার তুন কুড়া গুস্ত, ডিম, মাছ, ইন বাইরি, এইল্লা এক্কান ফর্দা তাইলে আর হনো হাম গরা ফরে না। বউ বউ খাইতে গিয়ে। তুঁই আঁরে ইনত্তু দামি হদ্দে, এক বাটি ডাইল বাইরে ইন যে হনো। বাফে হদ্দে, ও ফুত, তুই ন বুঝর দে, ইন ফর্দা দিয়ে দে নয়, ফর্দার ভিতর দি একজন আছে, ইবায় নেলাই দিয়ে দে, এতল্লা তোত্তু ফর্দা দিয়ে ফান লাদ্দে। তামাম দুনিয়ার কাফের বেঈমান অলে মনে গরের দে, গাছে আম দিয়ে, গাছে ফল দিয়ে, আঁরা হইদ্দে গাছর নানা আইয়্যে দিতে নয়, গাছর মাধ্যমে ফল দইন্যা হন, বড় গরি হঅ চাই। این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. این سبب‌ها در نظرها پرده هاست، در حقیقت مالک هر شیء خداست. জিব্বায় হতা হয় দে নাকি জিব্বার মাধ্যমে আল্লায় হোয়ায় দে? আল্লায় যেত্তে হোয়ায়, যে হতা হইলে আল্লাহ নারাজ অইবো, হতা ইন হঅন্নান আমানতর খিয়ানত। رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. وقال سيدنا رسول الله صلى الله عليه وسلم: إذا ضيعت الأمانة فانتظر الساعة. قيل: يا رسول الله، كيف إضاعتها؟ قال: إذا وسد الأمر إلى غير أهله فانتظر الساعة. وقال سيدنا رسول الله صلى الله عليه وسلم: أد الأمانة إلى من ائتمنك ولا تخن من خانك. أو كما قال النبي عليه الصلاة والسلام. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين والذاكرين. والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী লোহাগাড়া উপজেলাধীন ফদুয়া ইউনিয়নের অন্তর্গত মীরপাড়া হযরত আবু বকর সিদ্দিক রদিয়াল্লাহু আনহু আজিজিয়া তালিমুল কোরআন মাদ্রাসার 27তম সালানা জলসা বার্ষিক সভা, হক্কানে রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। সভার একেবারে শেষ পর্যায়ে গভীর রাইতত সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে, বাজারে সাজারে ঘুরাফিরা ন গরি, জিন্দেগির গুনাইনর কাফফারার নিয়তে মুনাজাতর আগ মুহূর্তে আঁরা বেগ্গুনরে আই মাহফিলর প্যান্ডেলত বই কিছু দ্বীনি ইমানি কথাবার্তা হইবার ফুনিবার আল্লায় সুযোগ গরি দিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি এশারর ফরত্তে দীর্ঘ লম্বা সময় নারী জাতির ইজ্জতর সম্পদ শরঈ পর্দা লই গুরুত্বপূর্ণ বয়ান পেশ গরিগন। ঐতিহ্যবাহী লোহাগাড়া পুটিবিলা দারুল উলুম মাদ্রাসার সম্মানিত মুহতামিম হযরত মাওলানা জিয়াউল করিম সাহেব দামাত বারাকাতুহুমুল আলিয়া এবং আঁর আগদি অল্প টাইমত খুব সুন্দর গোছালো কোরআন হাদিসর আলোকে গুরুত্বপূর্ণ বক্তব্য প্রদান গরিগন ঐতিহ্যবাহী ফদুয়া ইসলামিয়া আইনুল উলুম মাদ্রাসার সম্মানিত সহকারী সুপার প্রখ্যাত আলেমে দ্বীন হযরত মাওলানা আবুল কালাম সাহেব, জিদত মাআলিকুম। মঞ্চ উপবিষ্ট এই অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি হযরত মাওলানা ফরিদুল আলম সাহেব জিদা মাজদুহু সহ অন্যান্য হযরাত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদারানে ইসলাম, মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গুয়া আয়াত শরীফ নির্ধারিত গরি দিয়ে। এই আয়াত ইবারে সামনে রাহি কিছু হতাবাত্তারা হইবাল্লাই বুলি আঁরে নির্দেশ দিয়ে, দায়িত্ব দিয়ে। কিন্তু আঁই অফারগ, সময়র স্বল্পতা, জ্ঞানের সংকীর্ণতা, বিষয়বস্তুর হক আদায় গরি আলোচনা গরন সম্ভব নয়। তারফরেও অনরা মুরব্বি অল যারা বইস্যন, সমবয়সী যুবক ভাই অল আগ্রহ গরি যারা বইস্যন, অনরার দোয়া এবং আল্লাহর তৌফিক উভয়ান যদি শামেলে হাল অয়, সংক্ষিপ্ত সময়ে, রাইতর 12টার ফরে ওয়াজ আঁরার মুরব্বি অলে মানা গরে। অল্প সময়ে কিছু দ্বীনি মুজাকারা আল্লাহ গরিবার, আঁরারে শুনিবার সাথে বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। যে আয়াত শরীফ আঁই অনরার সামনে তেলাওয়াত গরিবি, এই আয়াত ইবা নাজেল অনর এক্কান প্রেক্ষাপট আছে, শানে নুজুল আছে। মক্কার কাফের মুশরিক যারা আছিল, ইতারাও আল্লাহর ঘরর বেশি ইজ্জত গইত্তো। কাবা শরীফর বেশি সম্মান বজায় রাইতো ইতারা। সম্মান গইত্তে গইত্তে হদ্দুর গইত্তো, কাবা শরীফ তোয়াফ গইত্তো দে উলঙ্গ। হদে উলঙ্গ গইল্লে ইয়ান সম্মান অইল নে, ইতারার বুঝত আইস্যে দে। হঅ, যিন গাত দিয়েরে আঁরা নাফরমানি গরির, ইন দিয়েরে আল্লাহর ঘর কেনে তোয়াফ গরির? ইতারাত্তু ইয়ান বুঝত ন আইয়ে দে, যে গরের, তো তুই কেনে গরর? আবার আল্লাহর ঘরর খেদমত গরন, ইয়ানও বেগ্গুনে চাইতো, আঁই গরি, আঁই গরি, আঁই গরি, আঁই গইত্তো। সেই হিসাবে প্রতি সপ্তার সোমবারে, বিশিদবারে আল্লাহর ঘরর দরজা খুলি দিয়া যাইতো। এত মানুষর সংখ্যা হম, ইয়া তো এডে ঠেলিলে ঠেলা ন যায়। হনো বাতে নোয়াজর টাইম, এই নোয়াজ ফরে দে টাইম ইয়ান। এনে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ মিক্কা হইয়ে, আর মিক্কা হইবার আগে মানুষ ফাল মারি গিয়ে হাজরে আসওয়াদে। দেইক্কন তো না, অনরা? প্রতি সোমবার এবং বৃহস্পতিবারে ওই আল্লাহর ঘরর দরজা খুলি দিতো, মানুষ অলে এডে ভিতরে ঢুকিয়েরে এবাদত গইত্তো। আল্লাহর ঘরর চাবি আছিল দে একজন কাফেরর আতত, ইবার নাম অইয়ে দে উসমান ইবনে তালহা। নাম্মান কি হইলাম দে আবা? উসমান ইবনে তালহা। হিজরতর আগে আঁরার নবী হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন উসমান ইবনে তালহারে যাই হঅদ্দে, উসমান, আল্লাহর ঘরর চাবি বা দঅ। কিয়ল্লা? আঁই এক্কা ভিতরে ঢুকিয়েরে এক্কা এবাদত গইত্তাম। আঁই যাইয়ুম। যাইবার আগদি আঁত্তু মনে চাআর এক্কা ফেট ফুরেদ্দে আল্লাহর ঘরর ভিতরে ঢুকিয়েরে এবাদত গরিবল্লা। উসমান ইবনে তালহা হঅদ্দে, না, চাবি দিয়া যাইতো ন। ইম্পসিবল। প্রশ্নই উঠে না। চাবি ন দিয়ুম। আঁরার নবী হঅদ্দে কি, ওয়া চাবি তোঁয়াত্তু এক্কবার লই ফেলির ফাঙ্গা গরো। চাবি আঁরে দঅনর সাথে সাথে আঁই নোয়াজ ফরিয়েরে আবার তোঁয়ারে দি ফেলাইত্তাম। হঅদ্দে না, দি ফেলাইলেও ন দিয়ুম। গরম অই গিয়ে। হন? ও মাঝে মাঝে এক্কা ফুসার লইতে গুসসা ন অইয়ে। ই ফুসার লইতে নজর আইবার লাইবো। গরম অই গিয়ে দে হন? উসমান ইবনে গরম অইয়ে দে হাল্লাই? আঁরার নবীল্লাই। তো আঁরার নবী ইয়ত্তু তাই ভবিষ্যৎবাণী গরেদ্দে, উসমান, জানি রাইক্কো, আজিয়া তুঁই আঁরে চাবি ন দর। এন এক্কান সময় আইবো দে, কাবা ঘরর চাবি আঁর আতত আই যাইবোই, আঁর সামনে তুঁই অসহায়ের মতো এভাবে থিয়াই থাইবা। উসমান ইবনে তালহা হঅদ্দে, ইয়ান তো পসিবল নয়, ইয়ান তো সম্ভব নয়। ইয়ান কেনে অইবো? মক্কার এদুগ্গুন বড় বড় নেতা, ইতারারে বাদ দি কাবা ঘরর চাবি তুঁই কেনে ফাইবা? হঅদ্দে আঁই যিয়ান হঅর ইয়ান অইবো দে, চাইয়ো না। তো মক্কার নেতা অল নাক কাটা যাইবো দে না, নাক কাটা যক, হান হাডা যক, ইনিয়ে দেহা যাইবো, কিন্তু চাবি আঁর আতত আইবো। আজিয়া তোঁয়ার সামনে আঁই যেভাবে অসহায়ের মতো থিয়াই থাইক্কি চাবি ন ফাইয়েরে, এন এক্কান সময় আইবো দে উসমান, চাবি আঁর আতত অইবো, তুঁই আঁর সামনে থিয়াই থাইবা অসহায়ের মতো। এই ভবিষ্যৎবাণী গরি ভিতরে আর ঢুকিত ন ফারে, মনর বেথা লইয়েরে আল্লার পয়গাম্বর ইয়েত্তু গেইয়ে। এই বেথা সম্পর্কে আল্লায় জানে নে ন জানে? হ্যাঁ? হিজরত গরি গেইয়ে। ঠিক 8 বছর বাদে মদিনা শরীফ আইয়েরে আঁরার নবীয়ে খাবত দেইক্যে, স্বপ্নত দেইক্যে দে আল্লার ঘর তোয়াফ গরের। নিজর দেশইত্যা অলে, মক্কার মানুষ অলে বিশ্বনবীরে রহমাতুল্লিল আলামিনরে বরদাস্ত ন গরে, নিজর দেশ তিয়াগ গরিবাল্লাই বাইধ্য গরি গিয়ে। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সিদ্দিকে আকবর আবু বকর সিদ্দিকরে লই হিজরত গরি মদিনা শরীফ গেইয়ে। মদিনাবাসী আঁরার নবীরে এন ভাবে গ্রহণ গরি লইয়ে দে, যেত্তে আঁরার নবী মদিনা শরীফ যার, মদিনার অলিয়ে গলিয়ে সমস্ত মানুষ, এব্বে ছোড ছোড ফুয়াল ফইয্যন্ত লাইন ধরি থিয়াইয়েরে আঁরার নবীরে সংবর্ধনা দেদ্দে। তালাআল বদরু আলাইনা মিন সানিয়াতিল ওয়াদাই ওয়াজাবাশ শুকরু আলাইনা মা দাআ লিল্লাহি দাঈ। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মদিনাবাসীয়ে সাদরে গ্রহণ গরি লইয়ে। ঠিক 8 বছর বাদে আঁরার নবীয়ে স্বপ্নত দেহেদ্দে, আঁরার নবী আল্লার ঘর তোয়াফ গরের। তো আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক্কান আদতে মোবারক আছিল দে, অভ্যাস আছিল দে, হনো এক্কান স্বপ্নত দেইলে আঁরার নবীয়ে স্বপ্ন ইয়ানর হতা হইতো, আর সাহাবায়ে কেরাম অলে হনো স্বপ্নত দেইলে ইয়ান নবীরে হইলে নবী ইয়ানর ব্যাখ্যা দিতো ফজরর নামাজ ফরি। তো আঁরার নবীয়ে সাহাবায়ে কেরাম অলরে হঅর, ও আঁই গত রাতিয়া খাবত দেক্কি দে, স্বপ্নত দেক্কি দে আল্লার ঘর তোয়াফ গরি। সাহাবায়ে কেরাম অলে হদ্দে, তইলে চলন। ও আজিয়া নঅ তো? চলন হইলে না, আজিয়া গরিদ্দে ইয়ান নঅ দে, এনে আল্লার ঘর তোয়াফ গরিদ্দে এদ্দুর দেক্কি দে। তো সাহাবায়ে কেরাম অলে হদ্দে, অনে যেত্তে দেইক্কন, অনর স্বপ্ন অইয়ে দে ওহি, নবীর স্বপ্ন ওহি। হামাহা এডে আল্লার হুকুম আছে। অতএব আঁরো বাড়িত আইস্যি দে দেরি অর। দীর্ঘ 8 বছর নিজর বাড়িঘর ছাড়ি দি গেইয়ে দে। চলন, বেগ্গুনত্তুন দিলত আগ্রহ আছে দে, যারগই। আঁরার নবীও সাহাবায়ে কেরাম অলর এসরারর উঅর রাজি অই গিয়ে। রাজি অইয়েরে যার, যাইতে যাইতে হদ্দুর গেইয়ে, হুদাইবিয়া নামক জাগাত। এইয়ত যাইয়েরে কাফের অলর বাধাগ্রস্ত অই। কাফের অলে বাধা দিয়ে, হদ্দে আইজ আর ন ফারিবি এক্কে যাই। আঁরার নবীয়ে হদ্দে আঁই যুদ্ধ গইত্তো ন যাই। আঁই শুধুমাত্র আল্লার ঘরগান তোয়াফ গরিয়েরে আবার আই যাইয়ুম। হদ্দে না, এ বছর যাই ন ফারিবি। এইদ্দে বছর আইত ফারিবি। সাহাবায়ে কেরাম অলে হদ্দে না হুজুর, বাইশ যেত্তে গিয়ে গই, আবার কিয়র এইদ্দে বছর? প্রয়োজনে তলোয়ার লইয়েরে যাইয়ুম দে। আঁরার নবী হদ্দে, ইতারা ন গরিবি। সময় আইয়ের। ইতার দোয়াদুয়ি ন গরি। অয় আঁই এ বছর যাইয়ুম, সামনর বছর আইস্যুম। উগ্গুয়া চুক্তি অইয়ে, ইবারে হুদাইবিয়ার সন্ধি হয়। চুক্তি ইবার মইধ্যে অধিকাংশ চুক্তি কাফের অলর পক্ষে, ইসলাম এবং মুসলমানর বিপক্ষে। এনত্তু লেহা আছে দে এডিয়া, আগামী 1 বছর ফইয্যন্ত হনো মানুষ যদি মদিনা শরীফত্তুন মক্কা শরীফ আইয়ে দে অয়, ইবারে আঁরা যাইতে ন দিয়ুম। আর যদি মক্কা শরীফত্তুন মদিনা শরীফ গেইয়ে দে অয়, ইবারে ফিরাই দিয়া গরিবো। আঁরার নবী হদ্দে ঠিক আছে, ইয়ানও মানিলে। হযরত উমর গরম অই গিয়ে, হুজুর, ইয়ান কইলে মাইন্য? না, ইয়ান কেন অইবো? ইতারা আঁরার ইবারে আই দিবো, আঁরা ইতারার উগ্গুয়া ছাড়ি দিয়ুম। এন অই ন ফারে। আল্লার নবী হদ্দে উমর, শান্ত অই যাও, ঠান্ডা অই যাও। অপেক্ষা গরো। ইন বেগ্গিন এক্কুবার আল্লায় উসুল গরাইবো, ইতে এন ন গরিবো, অপেক্ষা গরো। চুক্তি অই, এই বছর আঁরার নবী আই গিয়ে। মাত্র 1 বছরর ব্যবধানত আল্লায় ইসলামর এমন জয়, এত বড় এক্কান অর্জন মুসলমান অলরে আঁরার নবীরে দান গরি গিয়ে দে, ফুরা মক্কা বিজয় গরিবার প্ল্যান আল্লার পয়গাম্বরে গরি ফেলাইয়ে। সুবহানাল্লাহ। 10,000 মুজাহিদ সাহাবায়ে কেরাম লই মক্কা বিজয়র দিন আল্লার পয়গাম্বর মক্কা শরীফত প্রবেশ গরের। সুবহানাল্লাহ। সাহাবায়ে কেরাম যারা ঢুকের, ও হন সাহাবায়ে কেরাম যারারে মক্কা শরীফত্তুন বাইর গরি দিল, আবার ইতারা যঅনর ফরে ইতারার বাড়িঘর আছিল দে ভাঙচুর গরি গিয়ে। ইতারা যঅনর ফরে ইতারার ফোয়াছারে হষ্ট দিয়ে। দীর্ঘ 13 বছর মক্কাত মইধ্যে হষ্ট দিয়ে, আবার দীর্ঘ 9 বছর মদিনা শরীফ আইগিয়ে দে, এডেও তাইতে ন দে সুখে। ইন বেগ্গিন সাহাবায়ে কেরাম অলর দিলত নাই। ইতারা এবার মক্কা শরীফত প্রবেশ গরের, প্রবেশ গরিবার সতি বেগ্গুনে স্লোগান দের। কি হঅর? আল ইয়াউম ইয়াউমুল মালহামা। আল ইয়াউম ইয়াউমুল মালহামা। আল্লার পয়গাম্বরর ফোঁয়ারে সাহাবায়ে কেরাম অল যারা মক্কা শরীফ বিজয় গরিবল্লাই, মক্কা বিজয় গরিবল্লাই ঢুকের, ঢুকিবার সতি বেগ্গুনে স্লোগান দেদ্দে, আল ইয়াউম ইয়াউমুল মালহামা। আজকে বদলা নেওয়ার দিন, প্রতিশোধ নেওয়ার দিন। হে মক্কার কাফেররা, তোমাদের কাউকে ছাড় দেওয়া হবে না আজকে। দীর্ঘ 13টা বৎসর মক্কা শরীফে আমাদের উপর নির্যাতন চালিয়েছিলে। আমরা হিজরত করে মদিনা শরীফ আসার পর এখানেও তোমরা আমাদের উপর নির্যাতন করেছো। আজকে কাউকে ছাড় দেওয়া হবে না, আজকে সবার প্রতিশোধ একত্রে আমরা গ্রহণ করব। আল্লার পয়গাম্বর সাহাবায়ে কেরাম অলর এই জজবা, এই আগ্রহ ইয়ান দেইয়েরে আল্লার পয়গাম্বরে নিষেধ গরের, আমার সাহাবি, আল ইয়াউম ইয়াউমুল মালহামা নয়, আজিয়া বদলা লইয়ুম দে নয়, আল ইয়াউম ইয়াউমুল মারহামা, আজিয়া অইয়ে দে মাফ গরি দিয়ুম দে, প্রতিশোধ লইয়ুম দে নয়, সাধারণ ক্ষমা ঘোষণা গরি দিয়ুম দে। আল্লার পয়গাম্বর মক্কা শরীফত ঢুকিবার সতি সাহাবায়ে কেরাম অলর স্লোগান পরিবর্তন গরি, আঁরার নবী যে সমগ্র বিশ্ববাসীল্লাই রহমত, ইয়ানর উজ্জ্বল দৃষ্টান্ত রাহি গিয়ে, সুবহানাল্লাহ। মক্কা শরীফ প্রবেশ গরি, প্রবেশ গরি ফইলা গেইয়ে দে উসমান ইবনে তালহার আডো। হন্না ঠার ফাইয়্যো না? ইবা হন্না? ইবা? ও চাবিওয়ালা। উসমান ইবনে তালহার সামনে যেঁত্তে গেইয়ে, ইতে তাড়াতাড়ি গরি জেবত্তু নেলাইয়েরে চাবি ইবা আঁরার নবীর হাতত দিয়ে। কিন্তু দিবার সতি উগ্গুয়া শব্দ হইয়ে দে মুখদি, আমানত। কি চালাক। চাবি দিয়ে ঠিক, কিন্তু দিবার সতি কি হইয়ে দে? আমানত। আল্লার পয়গাম্বরে চাবি গ্রহণ গরি গিয়ে। উসমান ইবনে তালহারে হনো কঠোর ব্যবহার ন গরে, যেইল্লা ব্যবহার উসমান ইবনে তালহায় 8-9 বছর আগে নবীল্লাই গরি গিয়ে, এইল্লা হনো ব্যবহার ন গরে। এমন আচরণ গরি গিয়ে দে উসমান ইবনে তালহাল্লাই দে আঁরার নবীল্লাই আগে বন্ধুত্বর সম্পর্ক আছিল, এভাবে আচরণ গরি চাবি লই আল্লার ঘরর ভিতর প্রবেশ গরি নামাজ আদায় গরের। বাদ দি যারা সাহাবায়ে কেরাম অল আছে, বড় বড় সাহাবায়ে কেরাম, হযরতে আবু বকর সিদ্দিক, উমরে ফারুক, উসমানে গনি, আলীয়ে মুর্তজা, রিদওয়ানুল্লাহি আলাইহিম আজমাইন, ইতারা বেগ্গুন অপেক্ষমান, চাবি হার ভাগত ফরে চাদ্দে। আবু বকর হদ্দে, চাবি কেন আঁই ফাইয়ুম ফোয়ান লার। উমর হদ্দে, আঁই ফাইয়ুম ফোয়ান লার। উসমানে হদ্দে, আঁই ফাইয়ুম ফোয়ান লার। আলীয়ে হদ্দে, আঁই ফাইয়ুম ফোয়ান লার। সমস্ত বড় বড় সাহাবায়ে কেরাম অল বেগ্গুনে চাদ্দে আল্লার ঘরর চাবি নিজরা রাইবল্লাই। ইয়ান অইয়ে দে বউত বড় বেগ্গইত্যা হাম নয় নে, বরকতময় হাজ নয় নে? সাহাবায়ে কেরাম অলে মনে গরেদ্দে আল্লার নবীয়ে চাবি আঁরারে দিবো। কিন্তু ঘটনা অইয়ে দে তার বিপরীত। আল্লার পয়গাম্বর আল্লার ঘরর ভিতরে নামাজ ফরি বাইর অই চৌকটর উঅর থিয়াইয়েরে কোরআনে মজিদর আয়াত ইবা তেলাওয়াত গরের, ইন্নাল্লাহা ইয়ামুরুকুম আন তুআদ্দুল আমানাতি ইলা আহলিহা ওয়া ইযা হাকামতুম বাইনান নাসি আন তাহকুমু বিল আদলি ইন্নাল্লাহা নিইম্মা ইয়াইযুকুম বিহি ইন্নাল্লাহা কানা সামিআম বাসীরা। এই আয়াত ইবা তেলাওয়াত গরি হযরতে আলীরে ডাইক্কে, আলী কেইয়ো? ইয়ে উসমান ইবনে তালহা দেগি, হতা মুসিবত হইক্কে তো হইক্কে যায় না। হইল্লা দাইয়ে দে, 5 তারিখ যেন বেগ্গুন দাইয়ে, হইল্লা দাইয়ে দে। মুসিবত হইক্কে তো হইক্কে গুরো হোয়া ন যাইতো। উসমান ইবনে তালহা দাইয়ে। আল্লার পয়গম্বর বাড়ির চৌকটর উঅরে থিয়াই কোরআনে মাজিদর আয়াত ইবা তেলাওয়াত গরি হযরতে আলীরে ডাইক্কে, আলী কেইয়ো। আলী খুশি অই গিয়ই, অইয়ে, চাবি আঁই ফাইয়ি দে রে। আলীরে হদ্দে, ধরো চাবি ইবা ল। হদ্দে, হুজুর, আজিয়া তো আঁই রাইক্যুম দে নে? হদ্দে, না। তই ইবা যাইয়েরে অদে উসমান ইবনে তালহারে দিয়ো। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ আল্লার পয়গম্বর হদ্দে, আলী, চাবি ইবা যাইয়েরে উসমান ইবনে তালহারে দিয়ো। হযরতে আলী রাদিয়াল্লাহু আনহু হদ্দে, হুজুর, আল্লার ঘরর চাবি কেনে কাফেরর আতত থাইবো? আঁই রাই না। আল্লার নবী হদ্দে, যেন হইর এন গরো। উসমান ইবনে তালহারে দিয়ো। হুজুর, আল্লার ঘরর চাবি কাফেরর আতত থাইতে ই সুন্দর লাগে না। হদ্দে, শুধু চাবি দিবা দে নয়। এই অইতে কিয়ামত ফইয্যন্ত চাবি ইবা উসমান ইবনে তালহার ফরিবারত থাইবো, ইয়ানর সুসংবাদও দিবো। কি সুবহানাল্লাহ ন হয় না? আর হতান হইতে হদ্দে, জুহরর ফর অইতে হদ্দে। 12টা বাজে। কা বল ভরগিয়ে দে, অসুবিধা নেই। শুধু তা নয়, আরো এক্কান সুসংবাদ দিবা দে, কিয়ামত ফইয্যন্ত হনকিয়ে যদি এই ফরিবারত্তুন আল্লার ঘরর চাবি হারি লইতো চায়, আঁই নবী তারারে জালেম হিসাবে আখ্যায়িত গরি। ও মারে, হযরত আলী, আইচ্ছা, কি গরা, উঅরর নির্দেশ। গরিবো কি? চাবি লইয়েরে যারগই। হডে? আল্লাহ, কেন ন মাতে এডিয়ার মানুষ? ওয়াজ মানে কি না? এর রসুন মেশিন নিবা চাই দেখার নাকি? এক্কা হল্লা লাগিও না, বুঝন, আঁর হতা বুঝতে লাগিও দিয়ে না, তো জানা ন ফরিবো না। এডে কি আমি তুমি এবং সুতরাং অতএব হইতে ন বুঝতে? বুঝন নিয়া? উসমান ইবনে তালহার মিক্কে যার হযরত আলী চাবি লই। হদ্দুর দূরে যাইয়েরে দেহে তো উসমান ইবনে তালহা জাগাত বই থাইক্কে, আলী আইয়ের। উসমান ইবনে তালহাত্তু হাঁফ শুরু অইয়ে, হদ্দে আল্লার রসুলে দেহন নি আলীরে ফাটাইয়ে দে আঁরে মারিবল্লাই। শেরে খোদা আলীরে ফাটাইয়ে দে আঁরে মারিবল্লাই। হাঁফ শুরু অইয়ে, হাঁছে গেইয়ে। ইতে এনং গরে। হযরত আলীয়ে হদ্দে, অ ভাই, এনকে গরর? হদ্দে ডর লাগেদ্দে। হদ্দে ন ডরাইয়ো। আঁই তুঁয়ারে ধইত্তো আইস্যি দে নয়, মাইত্তো আইস্যি দে নয়। এই চাবি যিবা আছে ইবা তুঁয়ারে দিবাল্লাই হইয়ে দে, তুঁয়ার আমানত তুঁয়ারে ফিরাই দিতে আইস্যি দে। উসমান ইবনে তালহা হদ্দে, ই হতা হদ্দে নাকি? হনো বত আঁরে ন মারিলে ইয়ান বউত অইবো। আঁই যে আচরণান গরিগিলাম হিজরতর আগদি চাবি তুয়াইল দে। ইয়া ইবা ক্ষমতা ফাইয়ে, ইবা কি আচরণ? আঁরে ন জরাই ন দিবো দে। আর নিয়ম আইল্লা দে সেরি মিক্কে। জালেমরে হনিকাই সাপোর্ট ন গরে, জুলুম গরি গিয়ে, ইবা জুলুম গরিয়েরে লাঞ্ছিত অইয়ে, অপদস্থ অইয়ে, এমন জুলুম গরি গিয়ে দে নিজর দেশ্বান ছারিয়েরে হেলিকপ্টার লইয়েরে দা ফরি গিয়ে। ঠিক শুধু ইয়ত নয়, আঁর দুঃখ অইয়ে দে, ইবা যদি জালেম দে দা ফরি গিয়ে দে, তুঁই আইজো নুয়া আইয়ো, ইয়ত থাকি জুলুম শুরু গরি দিলা। ইয়ানো ঠিক না? তুই তো আইজো নুয়া আইয়ো তো। ইয়াকে তুই কে জুলুম শুরু গরি দিলে? তইলে বুঝা যাদ্দে, জালেমরে যেন আল্লায় ছাড় ন দে। আগরগুয়া যদি জুলুম গরি গিয়ে দে, লাঞ্ছিত অইয়েরে দা ফরি গিয়ে দে, ইবারে পরাজিত গরি গিয়ে দে কিয়র মাধ্যমে? হদুন আবাবিল ফাকির নান ছাত্তর অইবো। ন? কিয়র ছাত্তর? কলেজর। আল্লাত্তু শক্তি নেই? তুঁইও যদি যারগোয়াই গরদ্দে অয়, জুলুম গরদ্দে অয়, অন্যায় গরদ্দে অয়, ইবারে কলেজর ফোয়াদি ধরি গিয়ে, তুঁয়ারে প্রাইমারি স্কুলর ফোয়াদি ধরিবো দে আল্লায়। মনত রাইক্যো। উরত দেখি আল্লাহ। এই যে কিয়র কি? হায়রে। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু হনো বঅতে ইতারে চাবি গছাই ন ফারে, ইতে হদ্দে না। ইন আল্লাহ মানে আঁধার দিয়েরে ধর হদ্দে না। চাবি দিবি বুলি হইয়েরে আঁরে হাঁছা আনিয়েরে বাক গরি দিচ্ছি নে, আঁই ন লইয়ুম। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, নয় অ ভাই, আঁরে আল্লাহর পয়গাম্বরে দায়িত্ব দিয়ে দে চাবি তোঁয়ার আতত গছাই দিবল্লাই। এক, শুধু তোঁয়ার আতত চাবি দিতো হইয়ে দে নয়, এইতে বলে কিয়ামত ফইজ্জন্ত চাবি তোঁয়ার আতত তাইবো দে, তোঁয়ার ফরিবারত তাইবো দে। শুধু তা নয়, কিয়ামত ফইজ্জন্ত হনিকিয়ে যদি তোঁয়ার ফ্যামিলি, তোঁয়ার ফরিবারত্তুন চাবি হারি লইতো চায়, আল্লাহর পয়গাম্বরে তারারে জালেম হিসাবে আখ্যায়িত গরিয়ে। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ উসমান ইবনে তালহা এই হতা ইয়ান ফুননর ফরে হযরত আলীরে হদ্দে, ও আলী, আঁই হিজরতর আগে নবীর লাই যিন অমানবিক আচরণ গরিগিলাম, অভদ্রতার আচরণ গরিগিলাম, ইনর বেফারে কিছু ন হয় নাকি? হদ্দে না। হামাহাই হইয়ে দে না আঁরে দিবল্লাই? হদ্দে। আঁর ফরিবারত তাইবো হইয়ে দে অয়নে? হদ্দে অয়। উসমান ইবনে তালহা হদ্দে, আলী রে, চাবি ইত্তে নইদ্দ, চাবি ইত্তে তোক। যেই নবীর এমন আখলাক, এমন চরিত্র, যেই নবীরে আঁই হিজরতর আগদি এমন ভাবে অপমানিত গরনর ফরেও, আজিয়া ফুরা মক্কার ক্ষমতা ফঅনর ফরেও, যিবায় আঁত্তুন প্রতিশোধ ন লর, এত বড় একজন চরিত্রবান, এত বড় একজন দয়ার সাগর নবীর বিরোধিতা কেনে গরিগিয়ুম? আলী, আগদি চাবি তোঁয়ার এডে তোক, আঁরে এক্কা নবী ইবার হাঁছে লই যাই, সেই নবীর গোলাম বানাই দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উসমান ইবনে তালহা তাৎক্ষণিক মুসলমান অই গিয়ে, সুবহানাল্লাহ। আল্লাহর পয়গাম্বর সমস্ত মক্কাবাসী বেগ্গুনর উদ্দেশ্যে উগ্গা ঐতিহাসিক ভাষণ দিবো, জাতির উদ্দেশ্যে। মক্কার নতুন প্রেসিডেন্টর ভাষণ, সমস্ত কাফের অল বেগ্গুনে চাই থাইক্যে, আজিয়া কি মারা মারে হই ন ফারি। কিয়া, দীর্ঘ 13টা বছর ইবারে আঁরা নির্যাতন গরিগি, জ্বালাইয়ি, যারা হিজরত গরিয়েরে মদিনা শরীফ গেইল গই, ইতারার বউ ফোয়ালরে নির্যাতন গরিগি, বাড়িঘর ভাঙচুর গরিগি, আজিয়া আঁরারে কিভাবে প্রতিশোধ লয় ন জানি, এন হইয়েরে কাফের অল বেগ্গুন চাই থাইক্যে। মক্কার কাফের অলর মাইয়াফোয়া অল যারা আছিল, ইতারা বেগ্গুন ঘরর ভিতরে সুঁইর তলে ঢুকি বই থাইক্যে। কিয়া, বিজয়ী জাতির আনন্দ মিছিলর মইধ্যে আতিক্কা কাফেরর মাইয়াফোয়া দেইলে ইজ্জতর উঅর হামলা গরিবো দে। কাফের অলর ধারণা অনুযায়ী মাইয়াফোয়া অল বেগ্গুন ঘরর ভিতরে সুঁইর তলে লুকি গিয়ই। আল্লাহর পয়গাম্বর থিয়াইয়েরে জাতির উদ্দেশ্যে ভাষণ দের। ভাষণ দিবার আগদি আল্লাহর পয়গাম্বরে ফুছার লদ্দে, أما ترون إني فاعل بكم؟ ও মক্কাবাসী অল, তোঁয়ারার কি ধারণা, আঁই তোঁয়ারার লাই কি আচরণ গরিত্তারি? আঁরার নবী ফুছার লদ্দে, আঁই তোঁয়ারার লাই কি আচরণ গরিত্তারি? মক্কার কাফের অল বেগ্গুন আঁরার নবীরে ফাম দের। কি হর? মুহাম্মদ, আসলর মইধ্যে যিয়ান যিক্কা অইবো গই, যা অইয়ে গেইয়ে অইয়ে রে, কিন্তু তোঁয়ার ফ্যামিলিগতভাবে বেশি ভদ্র মানুষ ন। বেশি মাইনষরে মাফ গরি দঅ দে। কাফের অলে দীর্ঘ 40 বছর নয় নে, আল আমিন উপাধি দিয়ে আইস্যে দে। ইন তো কেঁডা অই গিয়ে দে হন্নত্তুন, দুশমন অই গিয়ে দে হন্নত্তুন, যেই তারিখত্তুন আল্লাহর পয়গাম্বরে লা ইলাহা ইল্লাল্লাহর দাওয়াত শুরু গরি গিয়ে, একত্ববাদর দাওয়াত দিয়ে, এদিন অইতে না মক্কার কাফের অলে দুশমন অইয়ে দে, নইলে ইয়ার আগে ইবা বেগ্গুনর মাথার তাজ আছিল দে নয় নে? আল্লাহর পয়গাম্বরে ফুছার লর, أما ترون أني فاعل بكم؟ ও মক্কাবাসী অল, আঁই তোঁয়ারার লাই কি আচরণ গরিত ফারি? বেগ্গুনে হঅদ্দে তুঁই অইলা দে বেশি ভদ্র, বেশি মাইনষরে মাফ গরি দেও। আল্লাহর পয়গাম্বরে হঅদ্দে, ও মক্কাবাসী অল, আঁর ফারাইল্যা প্রতিবেশী, আঁই আজিয়া তোঁয়ারার লাই ওই আচরণ গরিগিয়ুম, যেই আচরণনান আজিয়াত্তুন অনেক বছর আগে আমার একজন ভাই ইউসুফ আলাইহিস সালামে নিজর ভাইয়লর লাই গরিগিল। ইউসুফ আলাইহিস সালামর ভাইয়লে ইউসুফ আলাইহিস সালামর লাই হদিগ্গিন ষড়যন্ত্র গরিগিয়ে। কোরআনে মাজিদত সূরা ইউসুফ ভরপুর নয় নে? কোরআন শরীফত মুস্তকিল উগ্গুয়া সূরা। কোরআন শরীফর হনো ঘটনা শুরু শেষ নাই। ইয়ত হদ্দুর, ইয়ত হদ্দুর এইল্যা আছে, কিন্তু এক্কান ঘটনা আছে দে শুরু গরিগিয়ে এব্বে শেষ ফইয্যন্ত। ইয়ান অইলদে ইউসুফ আলাইহিস সালামর ঘটনা, এতাল্লাই ইয়ানরে আহসানুল কসাস হইয়ে, সর্বোত্তম কিচ্ছা হইয়ে কোরআন শরীফ। আহসানুল কসাস। এডে বেগ্গিন ভরপুর নয় নে, ইউসুফ আলাইহিস সালামর লাই ভাইয়লে কি আচরণ গরিগিল? বাফে যেঁত্তে ইউসুফ আলাইহিস সালামরে বেচ দে ইতারে, ভাইয়লে আইয়েরে বাফরে হঅদ্দে, বউ, ইউসুফরে এনগরি ডাহা দি বোয়া গরে, হঅদ্দে ডায়াবেটিস অইলে কেন গরিবে? এক্কা আঁড়াআঁড়ি গইল্যে ভালা নয় নে? তো আঁরার ফোঁয়ারে এক্কা গরি ফাআরর মইধ্যে গরু টরু চরাইতো যাইদ্দে, ইউসুফরে আঁরার ফোঁয়ারে ফাঠাও। বাফে হঅদ্দে, ফুত, আঁর ফোয়ারে আঁই ইতার ফোঁয়ারে ফাঠাইয়ি, মাতিক্কে বাঘে হাই ফেলাইলে। ফোয়ালে হঅদ্দে, হ্যাঁ? لئن أكله الذئب ونحن عصبة, আঁরার নান এইল্যা বাঘর ঠেং চাই ধরিয়েরে আছাড় মারিত কিন্তু এইল্যা 10 গামা গামা ভাই থাইতে, আঁর ভাই ইউসুফরে বাঘে হাইতো, থুরালা চাই ধরি বাঘর। কি হঅ না? ফানি হাই ফরান দি ফেলা ফরিবো, আঁরার নান 10 ভাই থাইতে, আঁর ভাইয়রে বাঘে হাইতো। ইয়াকুব আলাইহিস সালাম ইবা তো নবী। ইউসুফ আলাইহিস সালামর ভাইয়লরে বাফে হঅদ্দে, ও ফুত, আঁত্তুন ডর লাগেদ্দে, ভয় লাগেদ্দে। আঁর ফোয়ারে তরা হনো মিক্কা রাইয়েরে দূরে যাবি গই, আঁর ফোয়ারে বাঘে হাই ফেলাইবো, খবর ন ফাইবো। ফোয়ালে ন মানে। বাফরে যেঁত্তে বেশি এসরার গরের, বেশি যেঁত্তে নাকি বাফরে বাইধ্য গরের। ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে ফোঁয়ারে ফাঠাইয়ে। বাফর সামনে যাইবার সতি ভাইয়ল বেগ্গুনে। একজনে হঅদ্দে আঁর হাঁদত উডো, আর একজনে হঅদ্দে না না আঁর হাঁদত উডো। দাহাদ্দে বাফরে। কি দাহাদ্দে? মানে আঁরা ইতারে এডে লই গেলে বেশি এক্কা কি গরিগিয়ুম, আদর গরিগিয়ুম, দয়া গরিগিয়ুম, ইয়ান দাহাদ্দে। ভাই, উগ্গুয়া হঅদ্দে না, আঁর হাঁদত দে, আঁর হাঁদত দে। এনে গরে। বাফর সাম্মদ্দিত্তুন লই যাদ্দে হাঁদত গরি, যেঁত্তে বাফর চোগত্তুন আলগ অই গিয়ই, যার হাঁদত আছিল ইতে বলে দুম গরি ইউসুফ আলাইহিস সালামরে মেডিত ফেলাই দিয়ে। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামত্তুন চোগদি ফানি বারি গিয়ই, হান্নাহাটি আরম্ভ গরের, ও ভাইয়ল, আঁই তোঁয়ারার কি দোষ গইল্যাম, কি অফরাধ গইল্যাম? আঁরে কিয়ল্লা এভাবে নির্যাতন গরর, আঁরে কিয়ল্লা হষ্ট দর? আঁই তো তোঁয়ারার হনো দোষ ন গইল্যাম। ভাইয়ল ইনে মানইন্যা নয়, লই যাইয়েরে ইতারা গভীর গর্তর ভিতর, গভীর কূপর ভিতর ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে ফেলাই দিয়ে নে ন দে হঅ চাই। কোরআনে মাজিদত আল্লাহ পাকে বয়ান ফরমার, فلما ذهبوا به وأجمعوا أن يجعلوه في غيابة الجب وأوحينا إليه لتنبئنهم بأمرهم هذا وهم لا يشعرون. এদিক্কিন নির্যাতন, এদিক্কিন হষ্ট ইউসুফ আলাইহিস সালামরে ভাইয়লে দিয়ে নে ন দে? মাতো না, দিয়ে না? বাফর হাঁছে ইতারা গাতত ফেলাই দি, হঅরগুয়া খুলি লইয়্যে। খুলি লই, মাইনষে যদি গুনা গইল্যে বেকুব অই যাগই, অফরাধ গইল্যে কি অই যাগই? বেকুব অই যাগই। ইউসুফ আলাইহিস সালামত্তুন হঅরগুয়া খুলি লইয়্যে, এডে ছঅলর রক্ত তক্ত দি মাখিয়েরে হঅর ইবা লই বাফর এডে আইস্যে। তা আইয়েরে বাফরে হঅদ্দে, আব্বু, হাঁদের বেগ্গুন। وجاءوا أباهم عشاء يبكون. এশার রক্তর মইধ্যে হাঁদি হাঁদি ভাই বেগ্গুন আইস্যে। আইয়েরে কি হঅর? قالوا يا أبانا إنا ذهبنا نستبق وتركنا يوسف عند متاعنا فأكله الذئب وما أنت بمؤمن لنا ولو كنا صادقين وجاءوا على قميصه بدم كذب قال بل سولت لكم أنفسكم أمرا فصبر جميل والله المستعان على ما تصفون। ভাইয়ে অলে হদ্দে, আব্বু, আঁর ভাইয়রে বাঘে হাই ফেলাইয়ে। অনে বিশ্বাস ন গরিবান দে জানি দে, দলিল আইন্নি, চঅ ইয়া, হঅরর দে রক্ত। ইয়াকুব আলাইহিস সালাম বলে হঅর ইবা এনগরি গরি খুলি খুলি চার। তফসিরে মুজাহিরি অলে লেইক্কে দে, ইয়াকুব আলাইহিস সালামে ওই কুর্তা যিবা ইতারা রক্ত দিয়েরে ইবা এনগরি চার। তে চাইয়েরে বলে হদ্দে, অ ফুত, আঁর ইউসুফরে হাইয়ে দে বাঘ ইবা কেন গিয়ানি বাঘ, আগে হঅর খুলি ফেলাইয়ে, তারফরে হাইয়ে দে ন। এডে হঅরত এক্কান ফাডা নাই দে। এই বেকুফুনে হঅরগো খুলি লইয়েরে রক্ত মাখি দিয়ে এক্কা ফাডি ছিঁড়ি ন দে। এই ভুল গরি দিয়ে দিয়ে। এতল্লা বাফে হদ্দে আঁর ফুয়ারে হাইয়ে দে বাঘ ইবা কেন গিয়ানি বাঘ, ইবা হনো বনর চেয়ারম্যান নি? ইবা হদ্দে আঁর ফুয়ার হঅরগো আগে খুলি রাইক্কে তারফরে হাইয়ে দে না। এডে ফাডা তো নাই। তারা বানাইন্নে যে। আঁই সবর গরি। আচ্ছা, এদিক্কিন নির্যাতন ইউসুফ আলাইহিস সালামরে গরিগিয়ে। ইউসুফ আলাইহিস সালাম এহন কি অই গিয়ই? মিশরর রাজা অই গিয়ই। ভাই অল বেগ্গুন ইউসুফ আলাইহিস সালামর সামনে গেইয়ে। যঅনর ফরে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে কি হঅর? ও ভাই অল, আঁরে একেবারে ছোডবেলা অইতে আঁর বাফত্তুন দূরে সরাইবাল্লাই অনেক হষ্ট দিলা, নির্যাতন গরিগিলা। আঁই আজিয়া আল্লায় আঁরে গর্তর ভিতরত্তুন তুলিয়েরে মিশরর প্রেসিডেন্ট বানাই দিয়ে। প্রেসিডেন্ট বানাই দিয়ে হনে? ক্ষমতার মালিক হন? ইউসুফ আলাইহিস সালামরে যেত্তে গভীর গর্তর মইধ্যে নিক্ষেপ গরের, ইউসুফ আলাইহিস সালামে হনোদিন কল্পনা গরিগিল নি ইবা একদিন মিশরর প্রেসিডেন্ট অইবো? গাতত ফেলাই দে, ইবা হনোদিন ভাইব্যে না? ইবা হদ্দে হনো মতে উডিয়েরে কিয়ার গোলামি গরি গরি অয়াত্তান লই বাঁচি তাইলে বউত বেশ অইবো। কিন্তু আল্লায় ইউসুফ আলাইহিস সালামরে ফেলাই দে এত্তে ফইয্যন্ত আল্লায় ইউসুফ আলাইহিস সালামরে হইয়ে দে, وأوحينا إليه لتنبئنهم بأمرهم هذا وهم لا يشعرون। ও ইউসুফ, তুঁই টেনশন ন গরিবা। তোঁয়ারে ইতারা আজিয়া নিচে ফেলার। আঁই তোঁয়ারে এত্তুন এমন ভাবে তুইল্যুম দে, তুইলতে তুইলতে ডাইরেক্ট মিশরর রাজা বানাই দিয়ুম, ইতারারে প্রজা বানাই দিয়ুম। সুবহানাল্লাহ। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম রাজা অই গিয়ই। এবার ভাই অলরে কি হঅর? لا تثريب عليكم اليوم يغفر الله لكم وهو أرحم الراحمين। ইউসুফ আলাইহিস সালামে হদ্দে, ও ভাই অল, বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম, হনো কিয়ত্তুন বদলা ন লইয়ুম, আঁই মাফ গরি দি দে নয়, আঁই নিজে আল্লার হাঁছে তোঁয়ারাল্লা মাফ চাইর। সুবহানাল্লাহ। আল্লার পয়গাম্বর মক্কা বিজয় গরি মক্কাবাসীরে হদ্দে, ও মক্কাবাসী, আঁই আজিয়া তোঁয়ারাল্লাই ওই আচরণনান গরিগিয়ুম, যেই আচরণনান আঁর এক ভাই ইউসুফ আলাইহিস সালামে গরিগিল। আল্লার পয়গাম্বরে সমস্ত মক্কাবাসীরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। সুবহানাল্লাহ। لا تثريب عليكم اليوم اذهبوا أنتم الطلقاء। আল্লার পয়গাম্বরে হদ্দে, ও মক্কাবাসী, বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গইল্লাম, বেগ্গুনরে আঁই মাফ গরি দিলাম। আল্লামা হালিয়ান হদ্দে, হায়রে নবীর দয়া হদ্দুর চঅ, যেই জাতিয়ে আল্লার নবীরে আপন জন্মভূমি, মাতৃভূমি ত্যাগ গরিবাল্লা বাইধ্য গরিগিয়ে, যেই নবী নমাজরত অবস্থাত বেঈমান কাফের অলে জরাইয়া উডর বারাল আনি নবীর মাথার উঅদ্দি চাবাই দিয়ে, যেই নবীর সাহাবায়ে কেরাম অলরে বিভিন্নভাবে নির্যাতন গরিগিয়ে, এই নবী আজিয়া মক্কার ক্ষমতা ফাইয়েরেও বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। ইয়ান অইয়ে দে ইসলামর শিক্ষা, সুবহানাল্লাহ। صد ماں در دنداں کو تیرے جن سے کہ پوچھا، صد ماں در دنداں کو تیرے جن سے کہ پوچھا، کی ان کے لیے تو نے بھلائی کی دعا ہے، کی ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کی عوض تو نے دعا کی، اس جور و جفا ہی کی عوض تو نے دعا کی۔ আল্লামা হালিয়ে হদ্দে, ও আল্লার নবী, ও আঁরার নবী, অনে এন কেন দয়ালু, যেই জাতিয়ে অনরে মাতৃভূমি ত্যাগ গরিবাল্লা বাইধ্য গরি গিয়ে, সেই জাতির সমস্ত নির্যাতনর বদলা বেগ্গিন শুধু দোয়ার মাধ্যমে কেনে শেষ গরি দিলান? অন অইলান দে রহমাতুল্লিল আলামিন। আল্লার পয়গাম্বর সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। আঁর মাইয়াফুয়া যুন সমুদ্রত ঢুক্কিল গই, কিয়ল্লা ঢুক্কে দে? হদ্দে উন যেহেতু বিজয়ী জাতি, ইতারা আজিয়া মিছিল গরিবো। মিছিলর মইধ্যে এডে যদি সাম্মদি কাফের দেইলে, ই মারিবো দে, বিসমিল্লাহ ফরিবো না? বিসমিল্লাহ ফরিবার সময় হডে? ফাঁত ফাঁত মারাত ধরিবো। এতল্লাই মাইয়াফুয়া অলে ইজ্জত বাঁচাইবাল্লাই বেগ্গুন চঁইর তলে ঢুইক্কে। রাইতর 10টা 11টা বাজি গিয়ে, কিরে হনো খবর নাই, হনো মিছিল নাই, কিছু নাই। গুরা মক্কা ইয়ান এক্কেবারে নিজাম অই গিয়ে। মাইয়াফুয়াউনে বলে চিন্তা গরেদ্দে, কিরে, মক্কা বিজয় গরি গিয়ে দে বাহিনী উন হডে, উন কেন গরের, ইতারা নেলিয়েরে চাদ্দে, আল্লাহু আকবার। কিছুরে দেহা যাদ্দে বলে সিজদাত, আর হতুনে থিয়াই থিয়াইয়েরে নামাজর নিয়ত বাঁধি কোরআনে মাজিদর তেলাওয়াত গরের, আর হতুনে আল্লার শুকর আদায় গরের, ও আল্লাহ, আজিয়াত্তুন 8 বছর আগে এই জাগা ইয়ানত্তুন আঁরারে দুঁরাই দিল, আজিয়া আঁরা 8 বছর বাদে জাগা ইয়ানর মইধ্যে আই গেলাম গই, আঁরাত্তুন হনো ভারী অস্ত্র শস্ত্র ন আছিল, ইন আঁরার ক্যাপাসিটি, আঁরার যোগ্যতা, আঁরার শক্তিয়ে নয়। আল্লাহ রে, অনে দয়া গরি গিয়ন দে আঁরা ফাইয়্যি দে। ও আল্লাহ, অনে দয়া গরি গিয়ন দে আঁরা ফাইয়্যি দে। এন হই হই আল্লার দরবারত হান্নাহাটি গরের, আল্লার দরবারর মইধ্যে সিজদা দের। ও মুসলমান অল, বিশেষ গরি যুবক ভাই অল, আগামী দিনর যারা জাতির কর্ণধার অইবা, দেশর কর্ণধার অইবা, মনরে উদারতা গরি দঅ গই, আল্লার দরবারর মইধ্যে শুকর আদায় গরো গই, আল্লার দরবারর মইধ্যে চোখর ফানি ফেলঅ গই। তুঁই ফাইয়্যো দে নয়, আল্লায় তুঁয়ারে দান গরি গিয়ে দে, সুবহানাল্লাহ। মাইয়াফুয়াউন বলে বাইর দেহেদ্দে এই অবস্থা, হনো উল্লাস নাই, আনন্দ মিছিল নাই, ভাঙচুর নাই, কিছু নাই। বেগ্গুন আল্লার হাছে সিজদার মইধ্যে হান্নাহাটি আরম্ভ গরি দিয়ে। এই দৃশ্য দেইয়েরে সমস্ত মদিনার মইধ্যে সাহাবায়ে কেরাম অলর আখলাক চরিত্রর ডঙ্কা বাজের, সুবহানাল্লাহ। আল্লার পয়গাম্বরে চাইলে আল্লার ঘরর চাবি ইবা নিজে রাই দি ন ফাইত্তো। সাহাবায়ে কেরাম হনিক্কা দি ন ফাইত্তো। উগ্গুয়া কাফেরর আতত দি ফেলাইয়ে নে ন ফেলাইয়ে? কিয়ল্লা দিয়ে দে? ওই আমানত শব্দ হইয়ে দে, আল্লায়ে আয়াত ইবাত নির্দেশ দেদ্দে। إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. আল্লাহ পাক রব্বুল আলামিনে নির্দেশ দেদ্দে, ও দুনিয়ার মানুষ অল, তুঁয়ারা যার যার আমানত তার তার হাছে ফোঁছাই দিয়ো। আমানত বলতে কয়েক প্রকারর আমানত আছে। এডে আমানাত হইয়ে। إن الله يأمركم أن تؤدوا الأمانات নয়, আমানাত। রাবাস নাই নি, আজাদ আছে তো। হইয়ে না আমানাত হইয়ে দে না? আমানাত ইবা হইয়ে দে আমানাতুনর বহুবচন। তইলে আমানত মানে আঁরা যিবা মনে গরি, হয়তো আঁত্তু কিছু টিঁয়া আছে দে উন এক্কান আমানত। শুধু উন নয় আমানত। বিভিন্ন ডইল্যা আমানত আছে। হদিন আমানত আছে দে আল্লার লাই এদ্দে বন্দার লাই, আর হদিন আমানত আছে দে বন্দার লাই এদ্দে বন্দার লাই, আর হদিন আমানত আছে দে নিজর লাই। আমানত হ ডইল্যা আছে? তিন প্রকার। উগ্গুয়া আমানত অইয়ে দে আল্লাহ প্রদত্ত আমানত। আল্লাহ হদ্দে, অ বন্দা, আঁই তুঁয়ারে দলে দলে মানব জাতির ধারাবাহিকতা ইবা বাকি রাইবাল্লাই দুনিয়াইত ফাটাইলাম। দুনিয়াইত ফাটাইয়েরে কি হাম গইল্যে আঁই রাজি অইয়ুম, কি হাম গইল্যে আঁই নারাজ অইয়ুম, কি হাম গইল্যে তুঁই জন্নতত যাইবা, কি হাম গইল্যে জাহান্নামত যাইবা, ইন বেগ্গিন নবীর মাধ্যমে, কিতাবর মাধ্যমে তুঁয়ারে জানাই দিলাম। আঁই গইত্তো হইয়ি they in গরন, ছাইত্তো হইয়ি they in ছারন, ইয়ান অইয়ে দে আমি আল্লার আমানত। ইয়ান অইয়ে দে আল্লার আমানত। আরেক প্রকারর আমানত আছে দে মাইনষর আমানত। মাইনষর আমানত মানে ধরন অনর হাছে, আঁর মুরব্বি ইবা যাইয়েরে হদ্দে, ধর, আঁই এক্কা দূরে যাই, আইতে এক্কা দেরি অইবো। উন তোর হাছে রাখ, কিছু টিঁয়া রাইক্যে, 10,000, 20,000, 50,000 রাইক্যে। এহন ইবার লই সম্পর্ক ভালা আছিল দে আমানত রাইক্যে। আতিক্কা যেত্তে সম্পর্ক ছিন্ন অইয়ে, ইতে কি হঅর? আছে তো নুয়া, টুঁ টুঁ। সম্পর্ক ভালা আছিল দে, এত্তে রাইক্যিল দে, এক্কা গরি যেত্তে ভুল বুঝাবুঝি অইয়ে, ইয়ার ফরে হঅদ্দে কি? টুঁ টুঁ আর ন ফাবি, এন হঅদ্দে। এইল্লা। ইবা অইয়ে দে মানুষর আমানত। যেভাবে দিয়ে, এভাবে তুঁই আবার ফিরাই দিবা। এভাবে ফিরাই দিবা। ইবারে হয় দে মানুষর আমানত। আর উগ্গা আমানত আছে দে নিজর আমানত। মানে কি আল্লায় এক্কান ব্রেইন দিয়ে, ইয়ান আল্লাহ প্রদত্ত আমানত, ইয়ানত খিয়ানত ন গরিবা। চক্ষু দান গরিয়ে আল্লাহ প্রদত্ত আমানত, খিয়ানত ন গরিবা। দুইয়ান শ্রবণ শক্তি হান দান গরিয়ে আল্লাহ প্রদত্ত আমানত, খিয়ানত ন গরিবা। আত দিয়ে দে দুনিয়ান আল্লাহ প্রদত্ত আমানত, খিয়ানত ন গরিবা। ইন অইয়ে দে মানুষর শরীলর ভিতরে আছে দে অঙ্গ ইন বেগ্গিন আমানত। এতল্লা হঅদ্দে হনিকিয়ে যদি এন এক্কান ভারী ফুজা মাথার উঅর লইয়ে, যিয়ান ইবার শরীলে বরদাস্ত ন গরের, ইয়ান আমানতর খিয়ানত অইবো। তার মানে তুঁই ফারিবা দে 40 কেজি, এডে যদি 80 কেজি লইয়ো দে টিঁয়া বেশ কামাইবাল্লাই, ইয়ান আমানতর কি অইবো? খিয়ানত অইবো। ইয়ান আমানতর খিয়ানত। আল্লায় যে শরীল দিয়ে, ইয়ে মানুষ আত্মহত্যা গরের মহাপাপ দে কিয়ল্লা? এই শরীল ইয়ান আমানতর খিয়ানত দে, ইয়ান আল্লায় দিয়ে দে, অনে আইন্নন দে ন। দুনিয়ার মানুষ বেগ্গুনে মিলিয়েরে মুশা বানাইত ফারিবো না? এই বিজ্ঞানী এত কিছু বানার। মাইনষে হয়তো বিজ্ঞানী হয়তো গোটা দুনিয়া ফাতা গরি ফেলার, কেন গরের? হয়তো বিমান বানার, রকেট বানার, ফলানা বানার, দশানা বানার, ইয়ান বানার, ইয়ান বানার, হয়তো বেগ্গিন বানার, উগ্গা মুশা বানাইতে হওয়া যায়। يا أيها الناس ضرب مثل فاستمعوا له إن الذين تدعون من دون الله لن يخلقوا ذبابا ولو اجتمعوا له وإن يسلبهم الذباب شيئا لا يستنقذوه منه ضعف الطالب والمطلوب. আল্লাহ হদ্দে তোরা বেগ্গুনে মিলিয়েরে একত্রিত অইয়েরে উগ্গা মাছি বানা চাই। ফারিবো না? আল্লাহ। বেগ্গিন বানাই দে হনে? আল্লাহ। এতল্লা আল্লাহ হদ্দে বন্দা, আঁই তোঁয়ার শরীলর মইধ্যে যে অঙ্গ দি, অসুখ অইলে ঘরত বই থাহন জায়েজ নাই, চিকিৎসা গরা ফরিবো। অ মানে না, আল্লাহ গম গরি দিবো। কিয়া? আল্লায় তো গম গরিবো, ঠিক আছে। কিন্তু তোঁয়ারে যে আল্লায় চোকর নিয়ামত, নাকর নিয়ামত, হার্টর নিয়ামত, ব্রেইনর নিয়ামত ইন দান গরিগ্যে, ইনত যদি হনো প্রকারর অশান্তি অইয়ে দে অয়, অসুখ অইয়ে দে অয়, সাথে সাথে ডাক্তররে যে চিকিৎসা গরিবা, কিয়ল্লা গরিবা দে চিকিৎসা? চিকিৎসায় ভালা গরিবো দে ন, ভালা গরিবো দে আল্লায়। তুঁই চিকিৎসা গইত্তো যাইবা দে আল্লার আমানত রক্ষা গইত্তো যাইবা দে। আল্লাহ প্রদত্ত আমানত ইয়ানর রক্ষাল্লা যাইবা দে। অষুধে ভালা গরিবো দে ন। আল্লায় ভালা গরিবো, ঠিক আছে, কিন্তু আল্লাহ প্রদত্ত এই আমানত ইনত যেন হনো প্রকারর কি ন খিয়ানত, ইবা এক প্রকারর। আর উগ্গা অইয়ে দে, আল্লায় ব্রেইন দিয়ে কিয়ল্লাই, ইয়ানরে এই হাজত হরচ ন গরি, তার উল্টাত হরচ গরর। চোখ দিয়ে দে, এই চোখ ইবা দি কোরআন শরীফ চাই চাই ফর, ডেইলি মা বাফ উজু রহমতর নজর দঅ। অ ভাই, অনে 6 লাখ টিঁয়া, 7 লাখ টিঁয়া হরচ গরি হজ গইত্তো যাইবান। কবুল অইত্তারে, কবুল ন অইত্তারে গ্যারান্টি নাই। নামর শুরু দি আলহাজ লইবল্লাই, আজি লইবল্লাই, বেগ্গুন দুঁরদ্দে। হজর সোয়াব ঘরত বই থাই থাই হামনা, হডে ফাইবা? আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, ঘরত মইধ্যে আছে দে বুড়া মা বাফ, চোখদি কেতুর বাইরর, নাকদি শিন বাইরর, হাঁসিলে মাত্তর গালদি লেট্টো বাইর অয়, মাথার চুল হদিন কুয়াডাইঙ্গা, গাল তাল তেমন ফুয়ানা অই গিয়ই, শরীলর গুস্ত তুস্ত বেগ্গিন গেইয়ই, চাম ঢুলি ফরি গেইয়ই। কিন্তু এরফরও ইবা অনর জন্মদাতা বাফ, আলিফ বাও ন জানে, শরীয় শরিয়া ABCD কিছু ন জানে। তুঁই master degree pass গইল্লো, পয়গাম্বরে ফরমাদ্দে, আমার উম্মত, ওই তোঁয়ার অজ্ঞ মূর্খ বাফ ইবা উজু শুধু একবার চাইয়েরে এন হইয়া, ইবা আঁর বাফ ইয়া, আঁরে জন্ম দিয়ে দে বাফ, আঁরে লালন ফালন গরিগ্যে দে বাফ। পয়গাম্বরে বয়ান ফরমার, প্রথমবার দৃষ্টি দঅনর সাথে সাথে কবুল অইয়ে দে হজর সোয়াব আমলনামাত উডি যাইবো। সুবহানাল্লাহ। এনে অডে যিবা যাইর, এডে বেগ্গিন অদে ঠিক মতো গরিত্তারে। চাও, ন ফারে। ইন এহন ব্যবসার নান অই গিয়ই। বিভিন্ন সিন্ডিকেট গরি গরি, এই যে হাদি তাদি যুনিয়া, কোরবানি তুরবানি জানোয়ার তানোয়ার, ইন কেন গরে দে? সে ভাই, গম মারিদ্দে নয়, ইনল্লা জড়িত আছে দে এইল্লা মানুষত্তু ডাইরেক্ট ফুছার লই দে। হডে? ও মুজদলিফার মাঠর ইন্দি। এরে কেন গরে দে? এই একজনর আন্ডারে 100 হাজি গেইয়ে। ইতাল্লা কন্ট্যাক্ট গরের দে কি? হ, তুই আঁর 100 চল, তোত্তু কিন্নি বলি হবি। উন ভিডিও কলে দাহার। ওই উন আঁই কিন্নি দি, অ, তোরে বেশি, এন হর। 100 ছঅল উনর টিঁয়া হাজি অল বেগ্গুনত্তু হাডি রাইক্কে। ইতারে কিছু দি, ইতে কিছু রাইক্কে, ছঅল উন আধা আছে। ইতারে হইয়ে দে হইল্লে, হদে আঁরা কুরবানি গরিগি। আদায় অই যাইবো, যেহেতু ইতে ফতারনা গরিগি। ইয়ান এই তো ভিন্ন মসলা। কিন্তু এডে যনর ফরও হাজি অলে যে জাগাত যিয়ান যেভাবে গরা ফরে গরিত ফারে না? কিয়ল্লা ন ফারে দে, আঁরার দেশর হাজি উন দূরত্তু তো চিনা যায়। যিবা হুইল চেয়ারত নিঃসন্দেহে বাঙালি। সহজে ন গরে, গরিবো তো হত্তা বেশি দি যাইয়েরে। হজ অইয়ে দে জুয়ান হাইল্লা এবাদত। বল শক্তি তাইতে গরা ফরিবো। বেগ্গিন অদে আদায় গরি ন ফারে। আঁরার সিটাঙর উগ্গা বড় নেতা, আঁর নাম হইলে চিনিবা দে, ন হইদ্দি। মারা গেইয়ে। আল্লায় মাফ গরি দোক, আমিন। আল্লায় মাফ গরিয়েরে বেহেস্ত দিলে জাগা আঁর কেন কি শর্ট ফরের নে, আঁই দোয়া গইত্তে অসুবিধে। ইবা বলে ফতি বছর 10 জন 15 জন মানুষ হজল্লা যাইতো। নিজর টিঁয়া দিয়েরে, হডিয়ার টিঁয়া দি লই যার বাজি, তে জানে আল্লাহ জানে, ইয়ান আঁই হইর। আবার হজত লই গিয়ে দে মানুষ উন হজ গরি আইয়েরে আবার বলে দর দিতো। চৌধুরী যিবায় লই গিয়ে ইবায়, মানে ফুছার আছার লইতো দে, কেন কেন গেছে। তাইলে দর দিয়ে দে বলে বইস্যে। এক বেইছর মানুষ উগ্গুয়া বলে হদ্দে, চৌধুরীয়ে ফুছার লর, "ও তোঁয়ারা কি কি গইরগো হঅ না?" তে একজনে হর, তোয়াফ গইরগি, সফা মারওয়াত দুঁইরগি, মুজদালিফা গেইয়ি, আরাফাতর মাঠত গেইয়ি, বদরর মাঠত গেইয়ি, এন গইরগি, শতানরে ফাত্তর মাইরগি, দলা মাইরগি, একজনে হদ্দে জুতো উদ্দো মাইরগি। আর একজনে বলে বড় গরি হদ্দে, "চৌধুরী সাব, এক্কান হাম তো ভুল অইয়ে।" "কি?" হদ্দে, "আঁই তো শতানরে দলা মারি ন ফারি।" তো চৌধুরী হদ্দে, "ইয়ত্তু লই আঁরে মার। ইয়ত্তু লই তিন সাতে 21 আঁরে মার।" "কিয়া?" "ইতে তোঁয়ার আঁই বড় শতান।" আল্লাহ। এতল্লা হজ গইত্তো যদ্দে এডে বেগ্গিন অদে আদায় অর নে ন অর ন জানো। কিন্তু ঘরত বই বইয়েরে যদি হজর সওয়াব হামাইতো মনে হয়, আল্লার পয়গাম্বরে বয়ান ফরমার, "من نظر إلى أبويه أو أحدهما نظرة رحمة"। আল্লার পয়গাম্বরে বয়ান ফরমার, যারা নিজর মা বাপ দুনুজন অথবা একজনর মিক্কা রহমতর দৃষ্টি দিয়েরে চাইবো, রহমতর দৃষ্টি দি চাইবো। আল্লার পয়গাম্বরে বয়ান ফরমার, ওই মা বাফর মিক্কা রহমতর দৃষ্টি দি চঅনর সাথে সাথে আমলনামার মইধ্যে কবুল অইয়ে দে হজর সওয়াব আল্লায় দান গরিবো, সুবহানাল্লাহ। ও যুবক ভাই, এইল্লা মা বাফ যারার ঘরর মইধ্যে আছে, বড় নিয়ামত আছে মনে গরো গই। মা বাফর খেদমত গরিয়েরে জন্নত হামাইবার চেষ্টা গরো গই। বাফরে জুতা ইন ঠেঙত দিয়ে দঅ গই। মার এক্কান হঅর দি দঅ গই। সহজে মায়ে গইত্তো ন দিবো, তুঁই যেত্তে মার হঅরগান ধুই দিবা। মায়ে হইবো দে, "ও ফুত, তোত্তু কিয়ল্লা আঁর হঅর ধোয়া ফরের, তোগ্গে বাদ দে।" "না, না মা, আঁই যদি অনর হঅর ধুই দি, তামাম দুনিয়ায়ে আঁর হঅর ধুইবাল্লাই ফাগল অই যাইবো।" সুবহানাল্লাহ। "আম্মাজান, আঁই যদি অনর ঠেং চিবি দি দই।" মাত্তুন মাথা হঁরার, ডাহ দি বইয়েরে, এগোজা 24 ঘন্টা, 18 ঘন্টা মোবাইল কা চিবা সবাই, শুধু ডেইলি 5-7 মিনিট, 10 মিনিট, সপ্তায় একদিন অইলেও, মাসে একদিন অইলেও, মার ডাহ দি বইয়েরে মার মাথা এক্কা গরি চিবি দঅ, মার মাথার মইধ্যে এক্কা গরি তেল দিয়ে দঅ, মাত্তুন এক্কা ফুছার লঅ না, মনত্তু হনো শরীলত বেথা লাগের নে, ঠেং হঁরার না, এক্কা চিবি দিয়ুম। চিবি চিবিয়েরে জীবনর সমস্ত মুশকিলাত আসান গরিবল্লাই মাত্তুন দোয়া চাই ফেলো। মায়ে যেত্তে আল্লার হাঁছে দোয়া গরি দিবো, আল্লার পয়গাম্বরে ফরমাদ্দে, মা বাফে যদি ফোয়াল্লাই দোয়া গরে, মাঝখানে হনো পার্টিশন ন থাহে, সাথে সাথে আল্লায় দোয়ারে কবুল গরে, সুবহানাল্লাহ। সাথে সাথে আল্লায় দোয়ারে কবুল গরে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিন এই শরীর ইয়ানর মইধ্যে যেদিগ্গিন অঙ্গ দান গরিয়ে, ইন যে জিনিস যিয়ানল্লাই ব্যবহার গইত্তো হইয়ে। চোখ দিয়ে দে কিয়ল্লাই? চাই চাই কোরআন শরীফ ফরো। চোখ দিয়ে দে কিয়ল্লাই? চোখুন দিয়েরে রহমতর দৃষ্টি দি মা বাফরে চঅ। ইয়ান অইয়ে দে চোখর আমানত রক্ষা গরন। তার বিপরীত যদি গরগি দে অয় খিয়ানত। তার বিপরীত গইল্লে খিয়ানত। জুবানদি হতা বাইর গরের আল্লায়। হতা জিব্বায় হঅর দে নাকি জিব্বার মাধ্যমে আল্লায় হঅর দে? হ্যাঁ? বেগ্গুনত্তুন ইয়ান বিশ্বাস নাই আল্লাহ। ও হতা জিব্বায় হয় দে নাকি জিব্বার মাধ্যমে আল্লায় হয় দে? তার প্রমাণ কি? হনো উগ্গা মানুষ মারা গিয়ে দে ইবাত্তু জিব্বা আনলে ফোর গাঁডত বাগিয়ে আছে, শব্দ হওয়া বাইর অইবো। গাছে আম দে দে নাকি গাছর মাধ্যমে আল্লায় দে দে? ای سببها در نظرها پرده هست، ای سببها در نظرها پرده هست، در حقیقت مالک هر شیء خداست، در حقیقت مالک هر شیء خداست. این امانت چند روزه نزد ماست، در حقیقت فاعل هر شیء خداست. হাট্টল গাছে হাট্টল দে দে নাকি হাট্টল গাছর মাধ্যমে আল্লায় দে দে? আম গাছে আম দে দে নাকি আম গাছর মাধ্যমে আল্লায় দে দে? আল্লায় দে দে। তার প্রমাণ কি? আম গাছ ইবা মিলত লই যাইয়েরে ফাড়ি ফেলাইয়ো দে উগ্গা আমও দেহা ন যায়। হাট্টল গাছ ইবা ছিঁড়ি ফেলাইয়ো দে, এডে হাট্টল উগ্গা দেহা ন যায়। তইলে বুঝা যার দে গাছে দের দে নয়, গাছর মাধ্যমে হনে দের দে? এই আঁরার তো কাফেরর মাঝে পার্থক্য ইয়ান। কাফেরর জাতুন বেগ্গুন বেকুফর জাত। উন হয় দে গাছে দের দে। গাছর নানা অইয়ে দিত ফারিবো না? ফোয়া উগ্গা বাফে বলে ফোয়া উগ্গারে লইয়েরে বিয়েরত বেড়াইতে গিয়ে। বিয়েরত ধর এডে মির ফাড়ার ইয়ে ডঁর কোঠা ঘর। এডে ঘটনাক্রমে এদিন ইতারার ঘরর মইধ্যে বিয়াইন বাদে আর মরত ফোয়া কিয়া নি? হাম বাদ দিয়া ন ফারে। বিয়াই সাব মাইনে ফারে। তো গরিবো কি? ভিতরত্তু তা বিয়াইয়ে হঅর, বিয়াইনে, অ বিয়াই! আঁর ফুতারারে তো লইয়েরে মসইদত যাই নমাজ দোয়া ফরো গনি, এতন আঁই ভাত রেডি গরি। ইতারা বাপ ফুত দুনোজন মসইদত আইস্যে। এতনে ইতারা সুন্দর গরি বারান্দাত দস্তরহানা ভাত টাত রেডি গরি। তরহারি যে ন বাড়ে, রাতিকে ইতারা তো আইতে দেরি অইলে ঠান্ডা অই গেলে বন্যাই ন অইবো। তো তরহারি ন বাড়ে। তো তরহারি কেন গরে বিয়াইনে তরহারি বাড়িয়েরে ওই ফর্দার ফিছদি গরি এনগরি নেলাই দিয়ে। বিয়াইয়ে কেন গরে ইয়া লইয়েরে আনিয়েরে খাই। ফোয়ায় কিন্তু খিয়াল গরের ইয়ান। ফর্দার ভিতর দি আইয়ের দে। আইবার সময় ফোয়ায় বাফরে হঅর, আব্বু, তুঁই সৌদি আরব হ বছর আছিলা? 27 বছর। তো কেন গরি গিয়ো দে? আঁরো মুড়ির নান এক্কান ফর্দা আনি ন ফারো? উডা আল্লাহ দিলে এত দামি ফর্দা নেই আঁরো। তোর মুড়ি ফর্দা নেই না, 170 টিয়া ধরে ফদুয়া তিয়ারি এত ফাইবা। আঁই এমনিতে আল্লাহ দিলে উডা ডুবাইতো, হস কি? হদ্দে না, না, আঁরো ইন যদি এত দামি অইয়ো দে, আঁর বিয়াইর মুড়ি ইনত্তু বারা যদি বেশ দামি অইয়ো দে, আঁর মুড়ি ফর্দার তুন গুরা গুস্ত, ডিম, মাছ, ইন বাইর, এইল্লা এক্কান ফর্দা তাইলে আর হনো হাম গরা ফরে নি? বউ বউ খাইতে গিয়ে। তুঁই আঁর ইনত্তু দামি হদ্দে, এক বাটি ডাইল বাইর ইন এই যে হনো। বাফে হদ্দে, ও ফুত, তুই ন বুঝর, ইন ফর্দায় দিয়ে দে নয়, ফর্দার ভিতর দি একজন আছে, ইবায় নেলাই দিয়ে দে, এতল্লা তোত্তু ফর্দায় দিয়ে ফান লাদ্দে। তামাম দুনিয়ার কাফের বেঈমান অলে মনে গরেদ্দে, গাছে আম দিয়ে, গাছে ফল দিয়ে। আঁরা হইদ্দে গাছর নানা আইয়ো দিত ফাইত্তো নয়, গাছর মাধ্যমে ফল দইন্যা হন, বড় গরি হঅ চাই। این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. ای سببها در نظرها پرده هست، در حقیقت مالک هر شیء خداست. জিব্বায় হতা হয় দে নাকি জিব্বার মাধ্যমে আল্লায় হয় দে? আল্লায় যেত্তে হোয়ায়, যে হতা হইলে আল্লাহ নারাজ অইবো, হতা ইন হঅন্নান আমানতর খিয়ানত। এনে মিছা হতা। এব্বে সচরাচর গিয়ে। মিছা হতা হঅন, ইয়ান আমানতর খিয়ানত। জিব্বার আমানতর খিয়ানত। ইয়া মিছা হতা ছাড়া চলের না? ন মাতের ইয়া, সামনে রোজা আইয়ের দে। সদর অলে ফোয়া তোয়াইবো। রমজান এক মাসল্লাই। কি হইবো? এডা উগ্গা চালাক মিক্কা চতুর চালাক উগ্গা ফোয়া ফাইলে আঁরে হইছে, বেতন দিয়ুম। তোয়াইতে তোয়াইতে সলিম্মার ফোয়া উগ্গা লগ ফাইয়ে। ওডা, চঁরি গরিবি নি? হডে? New market. হদ্দে আঁত্তু অভিজ্ঞতা নাই। কিছু ন, শুধু ভাত দিতে আইয়েরে হবি দে, আপা আসেন। আপা আসেন, শুধু এদ্দুর হইবো। আর কিছু না, আসেন, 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 শুধু এদ্দুর জানি, ওইটার কেরাত উগ্গো, আসেন। সদরর টেলিফোন গরি গিয়ে হদে সলিম মিয়ার ফুয়া উগ্গো ফাইয়্যি, ইতে বেশি চালাক। হদে চালাক দে কেনে বুঝিলি? হদে ইতে 100-র মধ্যে 99 মিছা হতা হইয়ে না। আর ওইন্দি মিশর ও বাড়ির ফুয়া উগ্গো আছে দে, ইতে বেশি বেকুব। এদিন না আঁরা এক দুয়ান মাইনষে শিখাই দিতে এক্কান মিছা হতা হইবার লাগতে বলে, মিছা হতা ন হইবো, প্রয়োজনে ফিডা হাইবো। এনকেন বেকুব তাই। উল্টো গিয়ে দিয়ে। এই মিছা হতা যিয়ান আছে, ইয়ান যে কবিরা গুনাহ, অনেক মুসলমানে ন জানে। অনেক মুসলমানে টেলিফোন গরে, হ্যালো, অডে? এই তিয়ারি অডে, তাসি অডে, ইতিয়া নিউ মার্কেট। আইয়ির, আইয়ির, অডে আমার, ফদুয়া বাজার ঢুকির, ইতিয়া নিউ মার্কেট। হায় রে, মিছা হতা ইয়ান যে কবিরা গুনাহ, মারাত্মক গুনাহ, ন জানে। আঁরার নবীর 63 বছর জিন্দেগিত এক শব্দ মিছা হতা আছে না? ন মাতর। সাহাবায়ে কেরাম অলে মিছা হতা হইয়ে না? আবু বকর সিদ্দিক। মাদ্রাসার নাম কি? আবু বকর সিদ্দিক। আল্লাহ, কেন বরকতময় নাম দেহন। নাম ইন ফুনিলে তো অন্তর ডঁর অই যাইবো। ইন আঁরার মডেল। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হিজরতর দিন রাতিয়া, চঅ হইল্লা সত্যবাদী। হিজরতর দিন রাতিয়া আঁরার নবীরে লই হিজরত গরি যার গই দে, ফঁথর মধ্যে কাফের উগ্গা লগ ফাইয়ে। আতর মধ্যে তলোয়ার আছে। আবু বকর তো ফুছার লদ্দে, "من هذا الرجل؟ ইবা হন?" আবু বকর ডরাই। কাফের ইবা আবু বকররে চিনে, আঁরার নবীরে ন চিনে। ঝাপসাল্লা দেহা ন যায়। আঁরার নবী আঁটদ্দে আগে আগে, আবু বকর ফিছে। কাফের ইবা হদ্দে, "من هذا الرجل، ইবা হন?" এহন সিদ্দিক আকবর বেকায়দাত ফরি গিয়ই, যদি হয় দে ইবা নবী, সাথে সাথে আক্রমণ গরিবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা অইবো। ইবা তো চিনে, মিছা হতা অইবো। তো জান বাঁচাইবার লাগি মিছা হতা হন জায়েজ আছে। হদিন ক্ষেত্রে মিছা হতা জায়েজ। যেমন, হনো উগ্গো মানুষ জান বাঁচা ফরে, যেদ্দুরর দ্বারা বাঁচিবার দূর হইতে পারে। কিন্তু ইয়ত মধ্যে ইবা সিদ্দিক আকবর, ইবা আন্নান সাধারণ মানুষ ন। ইবা অইয়ে দে এই উম্মত নয়। আল্লাহর দুনিয়া ইয়ানর মধ্যে যেদুগ্গুন নবীর উম্মত আল্লাহ দুনিয়ার শুরু অইতে শেষ পর্যন্ত বানাইয়ে, সমস্ত উম্মতর ফার্স্ট ক্লাসর উম্মত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। সমস্ত উম্মতর আগদি সর্বপ্রথম জন্নতত যাইবো দে সিদ্দিক আকবর। সিদ্দিক আকবর বেকায়দা। কাফের ফুছার লদ্দে, "من هذا الرجل، ইবা হন মানুষ?" আবু বকর সিদ্দিকে চিন্তা গরেদ্দে, আঁই যদি ইতারে হই ইবা আঁরার নবী, তইলে সাথে সাথে নবীরে আক্রমণ গরিবো। আর যদি হই দে আঁই ন চিনি, তইলে কি অই যাইবোই? মিছা হতা অই যাইবোই। আবু বকর সিদ্দিকে কি হর? "هذا رجل يهديني السبيل." ও কাফের, ইবা অইয়ে দে এমন উগ্গো মানুষ, যিবা আঁরে রাস্তা দেহায়। আবু বকর হদ্দে, ইবা এমন উগ্গো মানুষ, যিবা আঁরে কি দেহায়? রাস্তা দেহায়। হ্যাঁ, কাফের মানে তো বেকুব জাত হইলাম তো, ওই তো রাস্তা মানে বুইজ্জে দে মিরপাড়ার রাস্তা ইবা। কাফের কে মনে গরি কি দে রাস্তা দেহায় মানে আবু বকর আতিক্কে রাস্তা ন চিনে দে, উগ্গো ফঁথত্ত মানুষ ডাইলে দে, এডিয়ে রাস্তা দেহার দে। আর সিদ্দিক আকবর হদ্দে, ইবা আঁরে রাস্তা দেহায় মানে আঁই দুনিয়ার রাস্তা হই দে নয়। ইবা তো আঁরে এমন রাস্তা দেহায়, যেই রাস্তা দি সুজা জন্নতত যা যায়, সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا، دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، دنیائے سخاوت میں تیرے نام رہے گا، عثمان تیرے نام سے اسلام رہے گا، دنیائے شجاعت میں تیرے نام رہے گا، حیدر ہے تیرے نام سے اسلام رہے گا، دنیائے امانت میں تیرے نام رہے گا، ابو عبیدہ تیرے نام سے اسلام رہے گا۔ যেন বাফ এন ঝি। আবু বকর সিদ্দিকর উগ্গা মাইয়া আছিল দে আসমা বিনতে আবি বকর। ছোঁড়ো। 5-6 বছর গিয়ে ধরো না। ওই একটা গারে সওরর মধ্যে অবস্থান গরের দে, হিজরতর গাতত অবস্থান গরের দে। আসমায় এডে লই যাই লই যাই হানা দিতো গাতত। কাফের উগ্গা আইয়েরে বলে গুরা মাইয়াফুয়া ইবাত্তুন প্রশ্ন গরের দে, "أين أبوك؟" তোর বাফ হডে? এন হইয়ে দে। তো আঁরার দেশর ফুয়াছা অইলে কি হইবো? আমি জানি না, এন হইবো। আর জানিলে কি হইবো? আব্বু আছে, আছে, আমি ডাকছি। না? যেন সিদ্দিক, এন ঘরত আছে দুন আরেক সিদ্দিক। ইবা যদি হয় দে, ঠিকানা যদি হই দে, তইলে কাফের অক্কলে যাইয়েরে আক্রমণ ন গরিবো? আর যদি হয় দে, আঁই ন জানি, মিছা হতা ন হইবো? যেন বাফ এন ঝি। আসমায় জোয়াব দের দে কি, "أين أبوك؟" তোঁয়ার বাফ হডে? ইবা হদ্দে, "كيف أقول؟" আঁই কেল্লা হইয়ুম? মানে আঁই জানি তরে ন হইয়ুম। হ্যাঁ, হদ্দে। এই ফইলা সাজর মধ্যে এই কাফের ইবায় সিদ্দিক আকবরর মাইয়ারে এমন উগ্গা চোয়ার মারি দে, ইসলামল্লা সর্বপ্রথম চোয়ার হাইয়ে দে সিদ্দিক আকবরর মাইয়া। সর্বপ্রথম শহীদ ইবা, ঠিক আছে, ইবা ডাইরেক্ট শহীদ, হযরত সুমাইয়া, ইবা ভিন্ন মসলা। কিন্তু সর্বপ্রথম এই চোয়ার হাইয়ে দে হযরত আসমা বিনতে আবি বকর, আবু বকর সিদ্দিকর ছোঁড়ো মাইয়া ইবা। কি হইয়ে দে? "كيف أقول؟" আঁই কেল্লা হইয়ুম? গরম গরি হদ্দে, আঁই কেল্লা হইয়ুম? তার মানে আঁই জানি, তো তরে ন হইয়ুম। এন হদ্দে। তাহলে মিছা হতা ছাড়ো। জুবান ইয়ানে মিছা হতা হঅন মানি আল্লাহ প্রদত্ত জুবানর খিয়ানত গরন। ও যুবক ভাই, বড় মুহাব্বত গরি হইয়ুম, এই আল্লাহ প্রদত্ত চকুন অইয়ে দে আল্লাহ প্রদত্ত আমানত নয় না ভাই? 24 ঘন্টার মধ্যে 12 ঘন্টা, 16 ঘন্টা ফইয্যন্ত অবৈধ নাচ গান চাই চাই আমানতর খিয়ানত গরদ্দে। সারা রাইত্যা ঘুম যাইবার সতি হানর ভিতর হেডফোন লাগাই দিয়েরে অবৈধ নাচ গান চঅদ্দে। হনদিন ভাবিয়েরে চাইয়নে? আতিক্কা যদি এই অবস্থার মধ্যে আজরাইলে আইয়েরে থাপ্পড় মারি জান্নান লই যাগই, কুটি কুটি মানুষর সামনে ময়দানে মাহাশরর মধ্যে এভাবে আল্লাহর সামনে উডা ফরিবো দে নয় নি? আল্লাহর পয়গম্বরর সামনে যদি এভাবে উডা ফরে দে অয়, পয়গম্বরে যদি ডাক মারে, "উম্মত, তাইফর মধ্যে রক্তাক্ত গেইলাম দে তুঁই গান ফুনাইবাল্লাই নি? আঁই নিজর মাতৃভূমি তিয়াগ গরি গেইলাম দে উম্মত গান ফুনিবাল্লাই নি? আঁই এদিক্কিন নির্যাতন সহ্য গরি দে, আঁই নমাজর সিজদাত গেইলাম, মক্কার কাফের অলে উট জরাইয়েরে উটর বারাল আনিয়েরে আঁর মাথার উঅর চাবাই দিল দে, এদিক্কিন নির্যাতন সহ্য গরি গেইলাম দে সারা রাইত্যা গান ফুনিবাল্লাই নি? উম্মত, এদিক্কিন হষ্ট গইল্লাম, তুঁই তুঁয়ার হায়াত্তান গান বাজনাত কেনে হাডাই দিলা?" আল্লাহর নবীর সামনে কি জোয়াব দিবা? ও ভাইয়ল, বাফল, কি জোয়াব দিবান আল্লাহর নবীর সামনে? এতাল্লা আল্লাহ প্রদত্ত যত অঙ্গ প্রত্যঙ্গ আছে, ইন বেগ্গিন অইয়ে দে আল্লাহ প্রদত্ত আমানত। ইনর খিয়ানত ন গরিবা। ইনর খিয়ানত গরন মানি অইয়ে দে আল্লায় যে জিনিস যে হামল্লাই ব্যবহার গইত্তো হইয়ে, হাম ইয়ানল্লাই ব্যবহার গরন্নান আমানত রক্ষা গরন, হাম ইয়ানর বিপরীত গরন্নানর নাম অইয়ে দে আমানতর খিয়ানত গরন। إن الله يأمركم أن تؤدوا الأمانات إلى أهلها। আল্লাহ পাক রব্বুল আলামিনে হঅদ্দে, যার যার আমানত তার তার হাঁছে ফোঁছাই দিয়ো। ইয়ারা আমানত বউত ডইল্লা ফাইয়্যি দে ন? আরেক ডইল্লা আমানত আছে। ইবা অইলদে হতার আমানত। ইবা হইল্লে, যেন নাকি ধরন, হাদিস শরীফত আছে, তিরমিজি শরীফর হাদিস। إذا حدث الرجل الحديث ثم التفت فهي أمانة। অর্থাৎ, ধরন আঁর মুরব্বি ভাই আইয়েরে আঁরে এক্কান হতা হঅর, "হুজুর, এক্কা আইয়ন, আঁর এক্কান হতা আছে।" এন হই আঁরে ডাইক্কে। তো আঁরে হতান হইবার আগদি এক্কা একবার চাইয়ে, এক্কা একবার চাইয়ে। এইল্লা বউত কি ন হয়? আকো কে? তারফরে ন হয়? ন মাতো। এইল্লা বউত হতা ন হয়? 1500 বছর আগে রসুল হাদিসত হঅদ্দে, إذا حدث الرجل الحديث, হনকিয়ে তোঁয়ারে এক্কান হতা হঅর, হতা হইবার আগদি ثم التفت, ইক্কা একবার ফিরগে, ইক্কা একবার ফিরগে। হঅদ্দে ইয়ার ফরে হতা যিয়ান হইয়্যে, فهي أمانة، فهي أمانة। ইয়ান আমানত। সম্পর্ক ভালা তাইলে দিলর ভিতর রাইবা। আতিক্কা কেন গরি ভুল বুঝাবুঝি অইয়্যে। এই, হতা কেন হইলি দে, ফেসবুকত লেহির। হারাম। আল্লাহ আঁরা বেগ্গুনরে স্ব স্ব নিজ নিজ আমানত আদায় গরি খিয়ানতত্তুন বাঁচিবার তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين. এই বছর অন্যান্য বছরর তুলনায় ভাড়ালি অইতে ফদুয়া বাজারর ব্যবসায়ী অক্কল, ফদুয়া বাজারর ব্যবসায়ী অক্কল এবং জিন্নাত আলীপাড়া মিরপাড়ার প্রবাসী অক্কলে অন্যান্য বছরর তুলনায় যথেষ্ট পরিমাণে সহযোগিতা গরিয়ে। وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. يا الله، يا أرحم الراحمين، يا رب العالمين. হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আজিজিয়া তালিমুল কুরআন মাদ্রাসার 27তম বার্ষিক সভা শেষ গরি, আয় আল্লাহ, রাইতর 12টা অতিক্রম অই গিয়ে, আঁরা কিছু গুনাহগার গোলাম, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, এলাকার দিনদার নওজোয়ান যুবক ভাই অল লই, মাদ্রাসার তালেবে এলম অল লই, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল লই, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরা যারা হাত টাইন্যি অনেকর মা নাই, অনেকর বাপ নাই। আয় আল্লাহ, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে আল্লাহ। হন অবস্থাত আছে ন জানি মৌলা। আঁরার যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অই গিয়ে, বিশেষ গরি এই এলাকার যেদুগ্গুন, আয় আল্লাহ, এই কবরস্থানর মইধ্যে শুই থাইক্যে, এই এলাকার যেদুগ্গুন মুর্দা অল শুই থাইক্যে, ইয়া আল্লাহ, কবরস্থানত বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, আজিয়ার মাহফিল সফল গইত্যে যে যেভাবে সহযোগিতা গরিয়ে, আয় আল্লাহ, ফদুয়া বাজার অইতে, ভাড়ালি অইতে ধরিয়েরে এলাকার, বিশেষ গরি প্রবাসী ভাই অল যারা নাকি দেশ ছাড়িয়েরে, নিজর মার ঘর ছাড়িয়েরে, মা বাপ ছাড়ি, সমস্ত কিছু ছাড়িয়েরে হালাল রুজির সন্ধানে গেইয়্যে দে বিদেশত। আয় আল্লাহ, বিদেশর জমিনত সমস্ত প্রবাসী ভাই অলর জান মাল ইজ্জত আবরুর হেফাজত ফরমা। বিশেষ গরি বিদেশর জমিনত অ্যাক্সিডেন্টর মুসিবতত্তুন বেগ্গুনরে হেফাজত ফরমা। ইয়া আল্লাহ, সমস্ত প্রবাসী ভাই অল যারা দোয়া চাইয়্যে বেগ্গুনর দিলর মনর সমস্ত মুবাহ হাজাত পুরা ফরমা। এই এলাকার যেদুগ্গুন মানুষ এই মাদ্রাসাল্লা সম্পৃক্ত আছে, বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার সভা সফল গইত্যে যে যেভাবে সহযোগিতা গরিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, পরামর্শ দি, সবচাইয়ে বড় সহযোগিতা শেষ ফইয্যন্ত আইয়েরে মাহফিলত বইস্যে, বেগ্গুনর সহযোগিতারে কবুল গরি নিমাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, অনেক অসুস্থ মানুষ দীর্ঘক্ষণ রাইত ফইয্যন্ত বইয়েরে অনর হাঁছে ভিক্ষুকর মতো হাত টানি ধইরগি। আয় আল্লাহ, অনে দয়া গরি বেগ্গুনরে সুস্থতার নিয়ামত দান ফরমান আল্লাহ। এই এলাকাত আরো যেদুগ্গুন অসুস্থ ব্যক্তি অল আছে, বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। এই মাদ্রাসারে কবুল ফরমা। আয় আল্লাহ, এই মাদ্রাসার উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর পরিবেশ কায়েম গরি দন আল্লাহ। প্রত্যেকটা ঘরে ঘরে বিশুদ্ধ কোরআনর তেলাওয়াতকারী বানাই দন আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ন জানি হনদিন হন টাইমত যাইগই। আয় আল্লাহ, সামনে উগ্গা মাস আইয়ের, রমজান মাস। আয় আল্লাহ, আঁরা বেগ্গুনরে রমজানর হক আদায় গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, ন জানি হনদিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে মৃত্যুর বিছানাত খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। রব্বানা ইয়া রব্বানা ইয়া রব্বানা, کر لے تو مقبول میری یہ دعا۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.